鄉親好，歡迎收看2016總統選舉个特別節目。這下時間呢係下晝6點，中華民國第40任總統選舉摎第九屆个立法委員選舉已經結束了。到6點到10點這段時間，客家電視台新聞部係特別直播了這個選舉特別節目。除忒會提供最新个開票情況之外，𠊎等還特別邀請到專家學者，會特別針對這個選舉个結果來進行分析，提供客家觀點。當然，𠊎等通盤會講客話，會摎𠊎等个客家鄉親做伴來見證歷史。當然，現場到電視个畫面當，𠊎等黏皮都來關心到這下開票个最新情況。𠊎等這下係按照這個開票數个高低來排行哦。看到這下民進黨个蔡英文摎陳建仁，得票率係來到了55.18%，總得票數係2875331票。那𠊎等看到係國民黨个朱立倫摎王如玄，得票率換算下來係31.75%，總得票數係1637133票哦。還過第三組看到个總統候選人係親民黨个宋楚瑜摎徐欣瑩，得票率換算下來係43.07%，總得票數係674154票。這係𠊎等看到到總統競選候選人个封面得票率个情況。過看到電視下背，這個大選看客家，看到也係第九屆立法委員候選人，這下个最新開票个情況，還有領先名單哦。𠊎等頭先有看到係到南投个選區，看到到第一選區，包含了像草屯、國姓、埔里、中寮這六個客家鄉鎮哦。看到國民黨个馬文君這下得票數係35931票哦，鍾國興係30776票。等下來看到係第二選區，分別係到南投市、鹿谷、水里摎信義鄉，看到徐淑華這下係拿到了5萬零票哦。當然，為著愛把握到最新个選情，這擺新聞部做得講係總動員，有記者live連線到三組總統候選人个競選總部，分別到朱立倫个競選總部有嚴佐摎景佑，蔡英文方面有薰瑜摎榮俊，宋楚瑜个競選總部係有芷珊摎冠宇。當然，黏皮會隨時連線到現場，分大家來了解最新个情況。新年。 好，恁仔細小琪吼。今晡日在現場愛為大家來共下來用客家个觀點解讀這場選舉个結果个四個來賓，頭先對𠊎正手片呢係來自臺北醫學大學个張國城張教授，教授你好。 主持人、各位觀眾朋友，大家好。 過紹个係政治大學社會科學院个江明修江院長，院長你好。 主持人好，各位鄉親大家好。 過來紹个係臺灣民主學院个楊聰政楊主任，主任你好。 兩位主持人、觀眾朋友，大家好。 過來紹个係臺北大學个陳金貴陳教授，教授你好。 主持人好，各位觀眾大家好。 𠊎等看到吼，今晡日這場選舉，當多人都較關心。𠊎等看到恁樣个結果，毋知係毋係四個來賓先簡單講一下，這下開票開到差毋多2點零鐘欸，摎之前按算个結果相差大也毋大，你認為做麼个會呈現恁樣个結果，張教授？ 𠊎想第一點就係大家預計蔡英文應該會贏，然後得票會過半。這下看起來，已明顯个情況，大致上係無麼个變化啦吼。𠊎想這點第一代表講，大家對這國民黨過去8年个執政吼，可能係有一定个反對啦吼。所以講，到這選舉个時候，吼，就把用這選票个力量吼，然後來選擇這民進黨个候選人。然後國民黨本身吼，從這前年个這九合一選舉過後吼，𠊎看到佢似乎到這一年之間吼，對於這臺灣个經濟社會吼，並無出麼个特別好个方法吼，來挽回佢兜人民心目中个這聲望。所以這一年來講，譬如講經濟吼，大家看到這進出口个數字也不斷个下降，然後各方面个表現吼，也都真个亞洲來看，也毋係當理想啦。 所以鍾教授歹勢，所以恁樣講起來，這擺國民黨方面，這當多政策方面个表現，可能無辦法得到人民个信任哦。毋過呢，這下先愛來看到現場个消息咯，就像頭下𠊎等來賓鍾教授所講到，這擺民進黨這下開票最新个結果，看到佢个得票率係相當大嘛吼，有拉高咧。𠊎等這下呢會摎到競選總部該片最新个情況，連線分𠊎等到蔡英文競選總部个薰瑜帶來最新个連線報導。薰瑜。好，小琪，其實這下在全國競選總部，也就係蔡英文个競選總部頭前，都會感受到這背後个這個氣氛，正經係正蠻个鬧熱。這主要就係印證這擺蔡英文這下開票个結果算係領先已多哦。所以已多个支持者都係打票打忒咧，就來到這片，就係希望愛來見證這個恁鬧熱、恁激動个時節。毋過其實頭到尾有已多个支持者，係在脣項个公園都有打這個紙炮，主要就係印證，也希望做得來再看下看啊這個開票恁好个結果。毋過其實已多个支持者，無論係這下，也係麼个時節，也差毋多在下晝6點半个時節就來到這片，就係希望愛來帶大家來看啊，原地企在最頭前，原帶等自家做个牌仔，頂高就寫等蔡英文係頭一个女總統。還過這下在台頂高，乜係這個蔡英文个這個全國客家後援會个這個會長葉菊蘭在這片，也乜印證這擺蔡英文主要這個票啊，也希望愛搶攻个就係桃竹苗个客家庄。所以這下開票个結果來看，乜算係有成長个。所以𠊎就想講，這擺正經係有一個新个改變，會有新个發展。還過頭到𠊎等看到，其實差毋多在下晝4點零个時節，蔡英文就來到了總部，愛來看這個開票个結果。還過其實這擺蔡英文主要愛搶攻个就係已多像係多樣族群、客家，還有頭一擺打票个這個後生人，這兜後生人乜蓋支持哦，差毋多下晝3點零陸陸續續來到這片，乜有已多人係印證川普有這個臺灣个人民阻止佢个事件，就帶等自家做个旗仔，頂高寫等就講，臺灣係臺灣，毋係中國个旗仔。所以在臺頂高這個活動乜會印證講𠊎等係臺灣人，在這片个支持者大家正經都係蓋熱情。還過𠊎等來看到哦，其實到這下陸陸續續還有已多民眾緊來到這片，乜揀這個競選總部頭前个這個北平東路路尖東淰淰淰，主要就係印證看這下个結果，大家都蓋期待。毋過最尾結果還愛等到這個開票結束个時節，再來看。毋過大家在現場，雖然講天時有兜涼溼溼，大家還係蓋熱情。以上就係現場个最新情形，這下先將時間交還棚內。 好，非常感謝薰怡到現場帶來个最新情況哦。雖然講這下開票結果還吂完全出來，毋過也看到蔡英文競選總部正經講係鬧熱煎煎，現場个氣氛當好。毋過呢，咱另外還會看到就係朱立倫个競選總部，共樣个票還吂開出，到底這下麼儕个票得到較多還毋知。毋過到底朱立倫方面這下競選總部方面个氣氛又係仰般形？交分到該片現場个楊祖摎景佑。這下个所在係在國民黨總統候選人朱立倫競選總部个現場。這位看到呢，對下晝過後就有朱立倫个支持者想出來到這片，愛來關心最新个開票情形。毋過其實這下現場看起來个人毋係已多，可能還無到1000儕人哦。雖然這現場氣氛當鬧熱，毋過有兜个支持者看起來還係當緊張。而且這下在大螢幕頂高做得看到，朱立倫佢得到个票數呢，已經輸分个民進黨總統候選人蔡英文已經有200零票个。開票到今已經點過鐘个，其實大體來看，朱立倫佢一直都係輸分蔡英文个哦。連朱立倫佢這下執政个新北市都係輸分蔡英文个情形，還過兩片這下个爭差乜緊來緊擴大。這下歸選舉个贏面看起來係較偏轉蔡英文該片。毋過其實這現場還係有已多人上台呼籲所有个選民，愛對朱立倫个選情愛保持信心，乜同朱立倫來加油。其實這擺國民黨選戰係打到特別个謹慎，對上擺九合一選舉過後，國民黨係輸到沓沓。該時節歸社會个時局對國民黨來講就當不利。到選舉開始過後，國民黨內部又有愛摎洪秀柱換忒个爭議。到下後朱立倫又尋个王如玄來做副總統候選人，結果王如玄又變成買賣軍資，還過高官搶公民个爭議。該時節就已多人就對朱立倫个選情就當愁慮。毋過其實朱立倫佢還係當煞猛用兩岸關係還係講經濟發展這兜政見，想愛來爭取選民支持。毋過過來看，朱立倫佢个選情還係打到特別个艱辛个哦。其實朱立倫佢先前幾擺選舉都會贏个，佢吂識輸過。這擺總統大選敢有可能會係朱立倫頭一擺敗選个大選哦？現在這下開票情形來看，可能到暗晡夜8點零開票情形就會出來个。這下朱立倫乜在國民黨黨部準備等咧，等到盡尾結果出來个時節，佢就會出來講話。假使講選情有任何進行个變化，𠊎會隨時在現場同來轉播，這就係現場進行个情形。這下同時間交還主播。 好，非常感謝彥祖還有金佑到朱立倫競選總部帶來个最新消息。當然，𠊎等也會看到，係第三擺愛來問鼎中央个宋楚瑜，這擺過參加總統競選，佢到底這下到競選總部方面个情況又係仰般形呢？這下摎現場交分𠊎等到該片个記者一山摎冠宇，一山。 宋楚瑜這擺無特別搭舞台，就用本旦个競選總部來做開票个地方。𠊎等做得看到，現場除忒媒體，還有蓋多陸陸續續民眾乜行到這个愛來關心現場最新个情形。𠊎等做得看到，宋楚瑜這擺有民眾講，佢對12點半，當晝12點半就來到現場，愛來等開門，愛來感受現場緊張个氣氛，順續愛爭宋楚瑜个面紅。其實𠊎等都知，宋楚瑜這擺出來選係第三擺，還過佢一直乜選到蓋辛苦，因為親民黨無國民黨還有民進黨恁有聲勢、恁有資源，做得用電視廣告、網路媒體來做，來幫助自家个選情。毋過宋楚瑜呢，乜一直用佢自家个步調來打這擺个總統大選。像係佢把握逐擺總統辯論个機會，還有摎民眾直接面對面，愛來，故所民眾呢乜有講，佢對宋楚瑜个支持度乜有提升。還過為著愛尊重民進黨，還過為著愛尊重國民黨，親民黨還有民國黨，故所宋楚瑜摎徐欣瑩這兩個人呢，在自家个競選總部來關心選情。差毋多愛等到歸个開票情形確定過後，正會來到現場，摎民眾發表講話。還有𠊎等做得知，這擺宋楚瑜个得票數呢，乜已經超過上擺佢出來選，8年前出來選該下个36萬票，這下差毋多有50零萬票欸。支持个民眾乜蓋樂觀吼，因為支持个民眾乜蓋樂觀，還有現場个氣氛乜蓋平靜。𠊎等這下就將時間交分棚內。 好，非常感謝一山到宋楚瑜競選總部帶來个消息囉。還過這下呢，最新收到个消息，雖然講票還吂完全開出，毋過呢，也有候選人佢自家已經針對佢个得票數來宣布敗選了哦。這下關心到个係這个區域立委單一選區，看到係南投第二選區个民進黨立法委員个候選人蔡豐龍，佢較早進前已經自家宣布敗選了。另外，而家呢，還會看到係到屏東个第二選區，看到个係屏東第二選區，也有這个立法委員王進士，佢也宣布敗選了。新年頭下看到，到三隻總統競選總部个氣氛，有像無麼个共樣呢。 你看到這下吼，上擺還記得年零以前九合一大選啊，記得幾個教授來到現場吼，該時節陳教授講一句話，𠊎印象當深，講該擺民進黨贏啊，國民黨做得講係輸到脫褲欸，這擺輸到麼个咧？ 無褲好脫。 啊，變成仰般？問題講，人講輸到脫褲，做麼个經過這站時間，無法度做到麼个事情來改變選民對𠊎毋好个印象。因為𠊎等緊講，佢係執政黨呢，國會係替代黨呢，你有恁多个優勢，啊你煞選擇恁樣。 這大環境，大環境毋係講國際个問題，這馬英九執政呢，佢分人民个感覺，雖然佢講佢做盡好，調查乜已好，不過人民呢對佢个反應毋好，佢這點無去感覺。 毋過出來選个毋係馬英九啊。 無，也有影響。然後九合一輸忒，這個你無去檢討，所以馬英九自家辭退佢，佢對這個問題个真正个原因佢無尋到去解決，去做了改進。你又看這擺選舉，國民黨个行政院無行動啊，該部長無出來出現啊。因為做得恁樣呢，要停動。 國營事業有通言啊。 通言就根本無啥，部長你去出現無？你係國民黨提名个人，人家表示講佢無去正經對上次失敗个去改進啊，你還係佢內鬥嘛？所以佢內鬥係幫毋和。 你講个內鬥係王金平个事件，還係其他个事件？ 也都有。所以有人講恁樣个話吼，愛輸就輸搭搭佢，所以搭落去，正會像民進黨當年輸到恁樣。 𠊎話著你上擺九合一該講个時係拉搭个，結果該還毋拉搭个意思係無？ 因為佢內部還有人不滿。 𠊎請教兩個來賓吼，該時節開始到這下，這年零个時間，影響這擺選舉，你兜認為關鍵个事件有哪兜？院長仰般看？哪幾件事情影響今晡个結果變做恁樣呢？ 應該主要毋係講事件个問題吼，應該講也係臺灣未來發展个一個向望吼。對民眾來講个話，佢恁樣看法同這執政黨看法真个差別當大。个執政黨分民眾感覺講，像講一個自我恁樣像講實現預言个團體，就講自家像講想个事情同个民眾想个事情無共樣，這問題都這個地方啊，毋免講麼个事件造成麼个影響哈。歸正來講嘛，就講政策失敗，這政策毋能夠得到民眾个欣賞，个民眾無得到利益。 你講个政策，做得較具體來講，有哪條政策？因為像馬政府緊講，兩岸政策𠊎做到盡好，外交𠊎做到盡好。 最重要个政策就講哈，2008年開始哈，講九二共識，哈，這件事情，照理講推毋行个，怎麼推會行呢？做得到恁多票呢哈？因為加一隻經濟發展，好，民眾知道講，九二共識假使講兩岸穩定下來以後哈，𠊎做得到好生活。 𠊎到大陸該會賺到錢。 結果到2012年該，民眾開始反省到，了解到講無恁簡單。看樣仔，𠊎臺灣乜冷佇恁多，但係講有得到好處無？過慢慢又發現這房地產，過這經濟發展个成果，一直少數个5%个人得到。所以到2012年開始哈，民眾徹底反思，就講對這件事情哈，無辦法諒解。 楊主任，你緊講國民黨麼个事情輸到哪，該到底民進黨贏到哪，內與外，你來分析好無？ 我想民進黨當然，假使講長期來看吼，因為民主化一定帶來本土化，吼，那麼強調臺灣个政治、社會、文化个本土化，這可以講係民進黨摎國民黨長期以來盡具體兩隻个市場个區隔。吼，那麼所以常常來看，民主化一定會本土化嘛。吼，𠊎作為一隻民主共同體个時節，𠊎越係選舉，𠊎越係選總統，𠊎越係立法，這不斷不斷進行个過程當中，大家對於自家國家个主體性、自家个國民个範圍、公民个範圍，越來越清楚，吼。盡後尾暗晡、昨暗晡發生个這個做質疑个事件，吼，其實都，𠊎認為講這毋係一隻單一，講恁樣事件就帶來恁大影響，這頭前還有長長个一隻過程，大家無法度接受講， 容𠊎打斷你，容𠊎打斷你，係毋係做清楚摎觀眾講，照你自家个觀察，你認為昨暗晡个事件對今晡選舉得票數兩黨來講，你係認為有幾大影響？ 𠊎無法度去講，這無具體个一隻科學个調查吼。但是𠊎講个安到臨門一腳，有个人可能想講，哎，差毋多會贏个，毋使去咧。吼，啊，這兜人呢，今晡日尤其後生个，吼，後生个有時節咧，佢手頭足啊，也係講，啊，天氣恁好，𠊎來尞啊，𠊎朝晨就當食這點嘛，吼。 出門口个啦，吼。 看到無落雨个，本來講會落雨啊，吼，該老人家，佢个錢無拿到，可能有个都無麼个去，吼，打票个嘛，吼。所以朝晨看到講，哎，天氣恁好，吼。一方面看出席率高，就對民主黨歡喜啦，吼。但是多數也為自家，吼，个支持个陣頭都會少，吼。但是𠊎想，昨暗晡這件事情係提升了後生人个這個出席率。但是呢，這就只不過係本來會贏个人贏加兜仔，哦，贏加兜仔。所以𠊎頭先講个長長个問題，還係基本个。另外一方面就講，小英啊，吼，佢對兩岸政策後來佢提出保持現狀，也就係講，佢開始呢，過去兩黨係將國家認同、國家定位啊，政黨化，毋係公共財。吼，照道理，任何一隻民主國家，國家認同、國家定位公共財。但是臺灣民主當特殊，這係拿來競爭个，所以兩黨就會拿來競爭。但是呢，當小英開始講，吼，無人係中華民國个專利啊，毋係你國民黨个專利啦。臺灣，講臺灣也毋係民進黨个專利，吼。啊，佢講愛維持現狀个時節，𠊎認為講佢開始將這個國家定位啊，公共財化，佢劃忒，放棄忒，用這個，吼，國家定位來競爭个作戰个方式。吼，𠊎只愛確定講，𠊎臺灣人民可以決定𠊎自家未來。吼，𠊎想這點非常重要。當然啦，舊年，吼，這個318个學運提醒了大家頭前，𠊎等也有，先進有講到講，兩岸个經濟貿易毋係做毋得做，應該交流。但是呢，假使講啊，毋好去平衡，假使講，你看TIFA也TPP吼，也摎該東南亞个，同時有去進行，也摎歐洲仰般形改善，印度仰般形改善，同時去進行个時節，有平衡。你這無平衡个時節，歸隻个臺灣个經濟啊，鎖到中國，啊，中國這下出盡旺个時節，你都跈等落下去，吼，啊，經濟其實在所有个選舉當中，盡關鍵就經濟啦。經濟你上毋來吼，一切都難啦。吼，但是恁樣毋係講，當然佢國民黨認為講啊，大環境恁樣，但是問題就講，在大環境當中，就愛看你執政个能力，係毋係在大環境當中呢，啊，多少拉轉來，盡後會證明講，你歸下鎖在中國失敗个咧，吼，啊，若个大戰略失敗个時節，吼，𠊎認為講這隻政黨啊，就盡難講選贏啊。 你剛剛講个一件事情吼，𠊎想愛請教一下，其實昨暗晡个事件爆發以後，三黨个候選人今晡日對電視頂接受訪問時，講法都共樣共樣。大家都譴責王安，譴責該經紀公司，所以大家對這事件無講麼个，有分麼个政黨个差別。毋過，照你个意思講，雖然係恁樣，大家都緊罵，毋過對特定政黨、對民進黨，煞較有利。 歹勢吼，先生，因為吼，這下雖然講還吂開票所，毋過因為个候選人啊，陸陸續續開票出來，這下也有當多个候選人都自家來宣布當選个哦。你來整理一下名單，頭先看到自家宣布候選人已經當選个，看到係苗栗第一選區國民黨个陳超美，佢已經宣布當選了。另外立法委員方面還有看到係臺中第一選區民進黨个蔡其昌也宣布當選，還有臺南第二選區民進黨个王維哲乜宣布當選了。頭先還有離島个部分，連江縣个立法委員候選人，國民黨个陳雪山，佢頭下下晝早進前呢也宣布自家當選了。還有一個係臺南第一選區民進黨个葉宜津也宣布當選。大家也知哦，這擺个這個區域立委單一選區个競爭做得講係非常恁激烈哦。總共係73個席次，全臺灣呢有354儕人去競爭，所以這也呈現到這下政黨个分配，還有到這個立法委員選舉方面，佢个競爭激烈所呈現个情況。這下提供分鄉親哦，這下自家已經宣布當選个名單，當然後續還有新个消息也會黏皮為鄉親來整理。時間就交分新人。 來，主任歹勢哦。 𠊎想恁樣講啦吼，昨暗晡這件事情證明一隻問題，一中各表破產忒。吼，無各表啦，麼人講摎各表，總共從來就無講各表。 連民眾自家愛表達自家意見都做毋得。 國民黨自家都會講各表嘛。啊，共下從來毋識講各表嘛。這件事情就會戳破啦氣球啦，吼，揭穿國王的新衣啦，吼，所以你講，𠊎一隻細妹人呢，𠊎臺灣出恁靚靚細妹，走去外背恁辛苦打拚有成就，佢拿一下國旗講佢臺灣來个，恁樣就安到台獨，該你摎全臺灣打做台獨个啦，吼，啊，國內反台獨个人，毋知愛仰般解釋自家个呢，吼。假使𠊎就講，從舊年對兩岸經濟貿易个失敗，加上這意識形態个失敗，吼，國民會有非常迫切个一種个，吼，啊，受害感，吼，啊，認為講𠊎分中國个壓迫到恁樣程度，國民黨到底保護到人民麼个？經濟也無法度保護，𠊎自由个言論也無法度保護，吼。你像該連這個香港出禁書，吼，出版禁書，專門中國人去買李波，這吼，將來哦，人講被李波掉了啊，變成新个名詞啊， 被失蹤。 吼，被失蹤啊，吼，就講，恁樣个情況之下，人都會懷疑講，國民黨恁長期以來，摎中國採取个政策，𠊎原來大家支持呢。上一擺選舉大家講九二共識个問題，假設講上擺係因為九二共識，這擺共樣係因為九二共識啦，吼，該係代表贏輸敗在哪啦，吼，因為經過時間个證明，這係一隻失敗个政策。 來，老師，你補充啦。 𠊎想昨晡日个這件事情哦，就同剛剛楊主任講个共樣啦，就係講，九二共識這件事情哦，講了半年，結果證明來講，經濟還像無麼个太好。然後，吼，這下對這个對外个來往來講，吼，似乎也不能夠保護臺灣人啊。嘛，直到最後這个地方哦，今晡日朝晨啊，假使無看差个話，吼，這中國方面，吼，也有表達講，佢也毋希望看到這種事情發生啦。吼，也希望佢兜想愛止血，吼，想愛挽回這種个意思。 像佢兜常在講，毋好傷害兩岸人民个情感嘛。啊，這件事情係傷害大家个情感嘛。 但佢也有兜想愛講，這就係韓國方面个公司，吼，也單方面个要求啦。 吼，也無意思啊，其實嘛，自家恁樣个嘛，意思係恁樣。 就係恁樣意思，就係講，並毋係這北京个官方希望佢恁樣做，只係這个韓國个企業恁樣要求。 揣摩上意。 那已經無效个啦，因為這件事情，大家怎樣想，總係擺這裝蒜个這中國个頭哦。 那嚴重。 不過佢愛講，佢分人利用个話，吼，佢會分佢自家人利用，吼。佢國台辦今晡日發言就講，就講臺灣有心人士毋好去操盤，操弄哈。所以係佢自家行一片頭操弄。臺灣也根本就無，這件事情本來就無意見个，就知道𫣆臺灣一個青少年都會恁辛苦頭打拚，較較係一同情哈，毋免講有人愛做政治操弄个，但這件事情影響力哈，毋單講這擺同个後生人哈，票，吼，吹到个民進黨這片來哈。 樹頭粗啊，哈。 過另外就講，下一擺這後生人，不然佢像318學運个哈，後生人關乎係臺灣个前途，過也係經濟个問題哈。結果對這擺落去會加強到，吼，恁樣兩岸个意識會分出來，吼，本來之前佢後生人方面無恁大想法个。 好，歹勢先生。這下有一個最新个現場哦，有一個立委候選人佢會到現場發布感言，該苗栗縣第二選區國民黨个徐志勇，來看到現場。 跟你講，我說，啊，來，來。 會啦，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 會啦。 謝謝大家。 謝謝阿志生，頭髮呢？阿志生，謝謝，莫毋記得你个一票一絲情，分𠊎兜兩公婆深深的一鞠躬，謝謝你們，謝謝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 。 因為真簡單哦，哈，好不好？係啊，但是呢，愛實在做老太太，自己多謝啦哈，啊，很辛苦你，好不好？欸，你農會的那個徐長堅也上來。 因為剛好真正个當緊張。 當緊張哈。 啊，你愛講麼个？真正个當緊張啊。係啊。謝謝大家。 哎，吼，𠊎問下你啊，𠊎剛剛問很親啊，哈，陳主任啊，你講立委啊，都差都點人都毋敢下來吧？啊，然後吼，啊，我蠻緊張啊，吼，係啊，係啊。好，在這裡面吂講話嘛，大家注意之前，你叫你執行長、議長夫人啊，大家注意啊，好不好？好不好？啊，來來來，我們議長夫人啊哈。 首先在這邊，謝謝我們所有頭份的鄉親，這一次給我們徐委員大力的幫忙，讓他能夠在這樣大環境之下，能夠來順利高票當選。我想，我們議長這邊也一定全力跟我們委員這邊一同為我們的鄉親來打。 好，這下都看到係到苗栗第二選區，這下到頭份、三灣還有南庄這兜所在地區个選區，看到立法委員國民黨个徐志勇，佢宣布自家當選哦，佢个對手係民進黨个吳怡靜。所以這下看到現場，這兜候選人自家宣布當選，也發表講話。 欸，這點𠊎也請教一下，尤其𫣆堵好四個來賓，三個苗栗人，啊，陳教授來講新竹人。𠊎強調一件事情，𠊎看恁多選舉逐擺請大家來吼，毋識有一擺像這擺共樣，逐隻黨都強調講這擺關鍵都客家。第一，𠊎請教，做麼个客家，欸，正經變到像人係輸贏个關鍵？第二係講，欸，正經係客家像苗栗這擺應該看到，做麼个像人還係打毋破該種藍營个，係特別啊麼个，做麼个無法度突破？ 一方面𠊎先拋磚引玉， 尤其係縣長自家摎該主任都有選過个經驗。 係啊，前一擺个日本該个朝日新聞哈，也有來正泰來拜訪哈，該有問到這個問題，佢就針對客家提出六大問題哈，佢也係同主持人講這方面哈。最重要係講客家，𠊎剛剛就講法就講，係講這擺哈，愛有大突破翻轉了哈。也毋係講恁簡單哈，但講到4年以後哈，可能有大不共樣个地方哈。因為講客家人个心肚項底背這個他的心結哈，這方面，各方面个政黨也越來越了解。哈，比如講語言方面个問題哈，這方面个客家人个恐懼，這方面也漸漸仔，客家也有做到，比如講，這擺蔡英文也有講到講，這擺客家話國語化，這方面个做法哈，較有落實以後哈，這方面會有當大變化。過另外就講客家庄這方面哈，愛仰仔來打破這種恁仔世代之間个一個問題哈，因為講客家庄係當好个地方，但係講後生人轉毋來，吼，這個恁仔整個結構哈，愛仰讓客家後生人有機會到故鄉哈，安居樂業。這方面講經濟這方面係講有大突破落去哈，乜有當大變化。所以講這客家庄毋係講一定就無辦法有一個改變哈，但係說愛看政策，愛看哈，最重要愛看這實際个做法到哪個地方。 所以，𠊎記得4年前，蔡主席出來選時，該下佢喊个口號安到客家人支持客家妹。這擺你聽到主詞、受詞顛倒轉來，變做係客家妹，佢自家愛來支持客家人。恁樣个轉變，摎這下人看到客家人對部分客家庄个選情，像人，有个來兼个，有个突破个，敢有關係？ 𠊎想，這一定有關係啦，吼。不過𠊎想任何一隻選舉，你講特殊个選舉，當然佢有個別个因素，啊，個別个情況。但是基本盤來講，吼，就頭下所講个恁多因素啊，吼，客家人又毋係國民啊，客家人又毋係照樣愛上班啊，吼，客家人乜照樣愛讀書啊，吼，客家人乜照樣對於兩岸个關係、國家定位有所關心嘛。所以這個基礎面吼，改變个時節吼，𠊎想客家社會會跈等改變。但是技術面上來看个時節，以𠊎過去參選个經驗吼，𠊎想有兩點，就講，因為臺灣本土化過程強調講母語，吼，客家人聽毋識。所以呢，佢無摎臺灣个本土化主流个論述啊同步，吼，會較慢兜仔，吼，啊，像這一點，影響異大。續下來呢，吼，摎這一點互為因果个就講吼，𠊎跈派內吼，無跈到陣，𠊎無資源，所以𠊎代表也好，村長也好吼，𠊎無跈到派內，𠊎無分毋到資源，𠊎都無法度經營𠊎个基層，將來𠊎也毋實現个。所以苗栗也好，新竹也好，派內政治啊，吼，當然毋會像頭擺恁樣吼，恁整齊咧，亂忒咧，吼，排列組合。但是呢，派內政治盡底下安到樁腳政治、墩仔政治，該當墩仔照樣愛當，平常就錢愛下去，平常資源都愛分等來，吼。𠊎記得𠊎選舉个時節，盡後尾一禮拜啊，𠊎看到該片也打馬狗，這片也打馬狗吼，啊，就知講， 虎口做路个哈。 本來講愛支持恁个里長吼，可能會有困難个，哈，因為資源已經下去个哈。那這個假設面啊，可以講用纏繞吼，結到歸團个吼，恁樣个政治个結吼，一時講愛跈等打開也有難度，吼。不過以這擺恁樣大體來看，有恁樣个相當个成長啊，吼，證明講其實只要你好好做，還係有機會啦，吼。2004年𠊎記得个時節咧，吼，客家地區都有相當幅度个成長，吼，該就阿扁執政个時節，成立客家委員會，也創辦了恁樣客家電視台，吼，推行桐花祭，啊，成立，吼，恁樣江縣長也做過客家縣長，吼，三隻大學成立客家學院。所以這兜東西還係分客家人有感受啦，吼。所以講，假使講你在任內，這擺來執政了，吼，一定較認真兜仔客家地區，吼，來耕耘，吼。𠊎認為，一步一步啊，還係會疊高起來，吼，還係將來，會摎歸隻个全臺灣个政治个大盤啊，吼，毋會差忒遠，吼。這下看起來就越來越近个啦，係。 陳教授，新竹當選之後，新竹講開了，啊，這擺出來吼，到底你認為客家人係選黨也係選人？因為新竹這擺林為洲摎陳雲金啊，佢選前个啊，一儕人等國民黨个，一儕人等選民進黨个，結果，喲，互換，這下所長2000零票，還有幫水，毋知麼儕輸贏，所以客家人對人个認同度也高，也客家人對政黨个認同度超過其他因素。 大家看客家人个問題吼，全部語言方面个當初，這兩隻都客人呢，吼，所以這無問題。 兩儕都講客。 兩儕講客。但是呢，你看到派內，像頭下為恁多儕都無意見，你派麼个派內較強嘛？陳雲金个派內恁，佢說縣長做立法委員恁強來咧呐，國民黨个人當多就在都來支持佢。因為佢派內个關係，這一隻。還有一點大家無注意到个宗親个問題。佢宗親个非常个強。所以你愛這個客家鄉愛出來選舉，你宗親愛認同，你愛摎你宗親配合，你票正會出來。佢愛人𢯭手，讓你做事个場合，讓你聽通。所以佢有恁个最大个摎一般選舉無共樣个地方。那你講政黨个力量吼，盡難拉落去。你看，因為客家鄉頭過吼，這個黨外个人士啊，就較強个一個，對一般客家人來看哦，就係無摎正常个客家人共樣，就係較無共樣个方法。所以這個人較變動較多，所以一般客家人較看穩定來講呢。你看，影響到對民進黨个看法，就係民進黨較在立法院表現恁強，然後佢个想法無共樣。所以這基本上你愛聽通這個，愛改變佢个想法，你愛做法係有變，佢正會接受。你看問題所在，所以你雖然講像蔡英文帶領个國家國民黨个資源透過走過去摎民進黨合作， 佢雖然係無黨籍，毋過打白講， 但你雖然摎一般人無共樣嘛，吼，只係較特殊嘛，所以佢个原來个票數會，个愛安定个票數會出來。所以這會影響，你愛改變，坦白民進黨還愛對這影響，你就愛仰般形這個做法，讓客家人安心，台灣意思。你看客家人盡神奇，硬頸个東西，該投票投到仰般，𠊎隔壁，𠊎爸出來選舉，𠊎隔壁人毋投分佢，因為佢宗親無共樣。 無共姓。 𠊎20年共隔壁呢，無共姓就無投票。那客家人个，你个選舉，摎一般个台灣个選舉無共樣。所以你看到，雖然講民進黨恁努力在打拚，國民黨乜下資源乜恁多，所以這問題呢，感覺一下，也會影響到客家人對這選舉个投票數。 𠊎這點吼，𠊎愛呼應該下楊主任講个一件事情當神奇，你講到對本土化个過程當中，因為本土化摎民主化係同步个嘛，因為𠊎等較無接觸學老，所以𠊎等無聽見本土化。毋過南部客家庄毋係恁樣啊，南部客家庄你看佢兜，雖然講佢兜也講客家話，講到毋會輸分北部，毋會輸分桃園新竹，問題佢兜做事有恁樣个表現出來。 你看地理上个分布哈，𠊎等南部六堆客家哈，佢个東片，吼，係講學老个原來个平埔族為主，吼。佢个西片上也講學老个，學老鄉親為主。 佢包等呢？ 佢包等呢。另外呢，佢係一隻帶狀，吼，所以佢薄薄个，摎這個學老庄啊，吼，夾夾手，吼。所以呢，可能過一條橋有學老庄，過加一條橋有客家庄，吼。所以大體南部个𠊎等个客家鄉親來講，佢對於學老話啊，聽也好，使用也好，大體無麼个問題，基本上無麼个問題。所以，你用麼个語言吼，佢照樣做得跈等該個語言來了解，對於政治个問題，仰般形解釋，吼，提出來个主張係麼个主張，吼，佢大體無語言上个使用上个差別。但是北部个客家吼，因為佢係團塊，吼，佢雖然有變到學老庄个，佢正多少知講學老話，但是呢，佢內部肚項个呢，大體上來講，無麼會講。所以這下變成一種情形，就講，雖然華語毋係客家人个母語啦，吼，但是幾十年也習慣了啦。你愛摎𠊎講學老，吼，也毋係𠊎个母語，吼，華語也毋係𠊎个母語。但是呢，講華語佢毋會反感，講學老話佢才會反感。吼，這就一隻非常微妙个一隻族群政治个情況。那當然就講，其實剛剛有講到講，國家語言个問題，吼。陳水扁做總統个時節，該時節咧，𠊎也有負責講，摎文化部共同愛推動，吼，這個國家語言公平法。但是呢，國民黨个黨團就反對，吼，該時節咧，朝小野大，吼，這隻案仔呢，盡後尾當忒毋敢動，因為毋動下去呢，其他案仔跈等會無過，吼。這當然就講，希望吼，將來恁樣來。看這擺个選舉來講，國民黨个中央摎地方會脫節忒。將來這隻黨吼，𠊎毋知佢愛仰整合。 派內个文化會因為這擺選舉有改變無？ 派內个問題就恁樣啦，佢派內係局限於地方，佢無法度全國化。佢个全國愛聯盟个時節啦，吼，你用利益來結合，吼，維持毋久。 毋過這擺係選總統， 你愛有價值觀个結合，吼。 這擺毋係選地方个縣市首長，仰會派內影響力還做得恁深？ 那就看地方嘛。剛才我講个，按你新竹縣來講，中青會啊，吼，摎選舉結合。所以呢，越選舉中青會越強，越中青會越強，選舉越靠中青會，吼，佢會互相增強、互相強化。好，先生，路徑依賴嘛，哈。 所以就楊先生，可以這裡邊就講到吼，其實這個客家个區域對這擺个選舉看起來，佢个觀察重要性係值得大家好好來討論哦。毋過呢，𠊎等也頭下摎大家宣布一下吼，講到這個客家區域，還有候選人佢个自家宣布當選。毋過呢，先歇睏下，休息過繼續轉來，來關心這下最新个開票情況。請問這下電視台恁多，有哪台正經有入到地方來關心總投个無？ 無咧。 無。 村民大會提供大家媒體共用權，分恁多个鄉親、恁多个朋友都有發言个機會。 常常跑到我的家裡，要怎麼辦？ 老師要離開你們的時候，跟老師說些什麼？ 祝你一路好走，不，祝。 了咧，小朋友準備好愛去哪位尞尞無啊？2月初9起始，跈等細水阿姊摎喊喊武士，共下去到臺灣逐隻庄頭尞尞哦！ 三、一、二、三，來， 來，來，一、二、三、四，一、二、三、四。好，來，來。 準備好了嗎？跈等奧林匹克出發了！歡迎鄉親朋友過繼續收聽客家電視台2016總統選舉个特別報導哦。對啊，這邊也摎𠊎等看到吼，這下選舉个結果有做分析，客家區域呢對這擺个選舉其實這下个影響吼，還係值得當當來討論。所以這擺呢，𠊎等也特別到這有指標性个客家庄頭，也係講客家10個立委競選總部都有駐點來關心哦。啊，今呢也頭下有摎鄉親朋友講到，這看到呢係到這個桃園个第一選區哦，看到係陳金德，陳金德還有鄭運鵬佢兜還在該競選，這下都來計票哦。還過繼續看到係到桃園市个第二選區，這大部分係包含了像係大園、觀音，還有新屋、楊梅，這兜客家庄頭，當多都係講會綠強个哦。這片呢，這個國民黨个廖進江，佢係這任个立法委員，毋過呢，佢這下已經宣布敗選了，係陳賴素梅，民進黨个，佢自家宣布當選了。這也係當有指標性个客家庄頭，這個客家10個立委，𠊎等看到這開票个情況。除忒桃園个第二選區之外呢，也為鄉親來整理了，還有這下陸陸續續跈等開票个最新結果，也有立委个候選人都宣布當選了。特別分別看到个係到高雄个第一選區邱義仁，民進黨个，佢也宣布自家當選了。還過有南投第一選區个馬文君，佢也係宣布當選了。所以這下為大家整理這下有宣布最新開票結果，認為自家當選了。跈等呢，過來看到係到這個，到現場个最新消息，𠊎等來看到下背个報導。 台東陳議員、議長夫人、文主席、邱副主席、各位代表、各位里長、各位社區理事長、各位支持愛護自由个各位恩頭分子个各位父老長輩、兄弟姊妹，還有恩媒體朋友，大家晚安，大家好。好。較講啊，也就係愛多謝大家。但是呢，今晡日雖然講選舉啊，選舉就講麼人當選，麼人落選，就一隻結果定定。自由同這隻當選，當做係𠊎爭取到未來4年，為𠊎苗栗縣，為𠊎地方來服務鄉親，爭取到一個4年个機會，𠊎就恁仔解釋定定啦。哦，雖然講當選，當選，係毋會差，主要係講𠊎爭取到未來4年，為𠊎苗栗縣來打拚个機會。𠊎頭份，𠊎俚个子弟，𠊎相信未來4年啊，也毋使同人求求乞乞，愛同人仰仔頷頭。志榮絕對毋單止講𠊎俚个子弟，當然為著𠊎苗栗縣，為著𠊎个十鄉鎮市个進步繁榮，志榮義不容辭，在中央有關个部會，大家所有大細事情，就係志榮个事情。千言萬語，150雙。 苗栗縣係客家重點區哦，當然這搭位个立委選舉个結果，當多个客家鄉親都當關心。你也知道，這个國民黨个徐志榮，佢係到舊年2月份个時節補選，用14000零票，係贏了該當時係作為不分區立委這个補選个對手吳宜臻哦。啊，這擺，佢兜兩儕人，一个國民黨，一个民進黨，做得講係過一擺共台來競選。毋過這擺選舉个結果，國民黨个徐志榮佢還係贏了民進黨个吳宜臻。聽聽交分新聞。 𠊎好奇一件事情說，𠊎對自家節目裡肚過程，你講个幾擺苗栗个問題，大部分時間𠊎兜也當關心。啊，這擺講政府破產个問題，院長也來分析咧。像人講，外界做麼个緊看到苗栗有問題？認為講苗栗做得還較好，有改進个空間。問題講，這隻改進，這隻毋好，摎這擺選舉結果敢有關係？係講，立委佢兜選出來个結果，摎外界批評个像人對毋著，你會變做恁樣？ 所以講吼，也毋係講無看實吼。一般講，像山線這片个一個客家人，講到劉政鴻也係也當譴个。 係啊。 吼，也毋係講麼个無反應吼。但係講，等到佢到得票價吼，佢考慮各方面个，所以剛剛有長征也剛剛有講到个，佢毋係講單單單一个因素，佢有各方面，因為客人吼，跟人情、宗親各方面个平常都牽等个。所以到選舉間吼，佢會一定有自家个內容吼，各家个方式，吼，最後你得票價吼，有隻氣氛，吼，所以講佢恁呢，有個長遠个一個政策方面， 毋過，院長，你講該兜影響投票行為个因素，𠊎講宗親也好啦，講其他因素也好，𠊎相信對其他客家庄，佢也會面對啊。 係啊。 啊，做麼个像人對苗栗，恁樣个限制，佢比其他个民主因素都還較大，還較強。 𠊎个解釋方式吼，𠊎个看法係講，也毋係講，佢毋係從是非這角度來看，所以講這是非這了解吼，佢從佢毋係講𠊎愛爭取麼个東西，也係講𠊎驚麼个東西失忒。所以講也有一種恐懼意識。 嘛，該你講失忒麼个？ 也客人吼，當神奇个地方就講客人較个恁呢，對這不確定的未來吼，佢个安全感無恁強，吼，所以講一直佢都尋佢自家定位。但到目前為止吼，客家人還無尋到佢个主流个恁樣安定感个一個位置出來，也同學老人無共樣。吼，因為講客人畢竟到臺灣个少數吼，佢仰多多少少， 你也無恁少呢，你講有四五百萬呢。 係，但係講多多少少佢感受到佢有恁呢被壓迫感个感受吼，也係講自家感受毋知，不見得係正確个啦吼。但係講，落去話佢一套尋一張集體个恁呢意識，吼，這種做法毋免講一清楚仰來形容吼。但講這種東西毋免講做毋得改變个，等到客人越來越有信心个吼。這裡講客人做得還較有信心正對。 告訴你啊，每個人自家仰般看。 𠊎想也當然最後還愛看投票率啦吼，這下這個時間可能還吂最後分析出來吼。假設講你投票率不斷个有上升个話吼，𠊎想改變个可能還會存在吼。𠊎加補充一下院長个講法，就係講，這苗栗吼，不管仰仔，係毋係有新个一種个社區發展个形態，吼，係毋係有新个建設改變个這隻地方个社區，還有這種各種个聚落啊等等吼，這點看起來也幾十過年來較少，吼，所以傳統个社區，吼，傳統个一種个生活个形態，吼，改變並毋係當大。啊，到這種情況之下，該當然就投票个行為就，吼，改變毋多。第二就係講吼，這客家鄉親哦，係無有一種个高聲望个前臺灣性个一種政治个代表性人物。吼，係無假使有一種人物出現个話吼， 馬英九講自家客家人，蔡英文也講自家客家人，這毋罅代表性哦。 𠊎想，第一，馬英九講客家人，大家知道講，也係佢一種客氣个講法啦。 佢逐年過年轉去苗栗馬家莊去發紅包。 𠊎想，無正經人，一般人認為佢係客家人，係啊。該蔡英文个當然，佢講佢係客家人，佢也有客家一種血統个關係。但係不管仰仔，還係距離還係遠一點吼。或者係講將來像這楊院長啊、楊祖英啊，恁仔，陳校長這種个人物吼，假使該人出現个吼，可能有機會吼，譬如講，有朝一日啦吼，假設講出現恁仔人物吼，苗栗、新竹吼，有機會，麼个地方變做總統个故鄉，吼，可能个故鄉吼，吼，這種情況有可能就讓該政治个意識會真个會翻轉，啊，打破這過去个情況。因為大家講這南部就好呀吼，啊，𠊎到高雄市政府有做過一段時間个頭路了吼。高雄以前也係當，對國民黨个勢力乜當大呢。吼，實在以前係北部吼，黨外時期，北部个黨外个力量較強。南部係國民黨个力量較強哦。但係後來慢慢个南部吼，像高雄，吼，出現个美麗島事件以後出現个該種全國性个，吼，這種个屬於領頭有个指標性个政治人物吼，慢慢个佢就轉變了。啊，這大家知道講，不再係過去該種个邊緣化地帶。吼，慢慢个佢政治意識就轉變。 毋過，你講个事件，你講美麗島好欸，𠊎話到大埔事件係像係美麗島共樣，應當會改變當地人對民主个看法，無錯啊。 所以這最後就看這投票率吼，這下假設按初一拍來看吼，哈，雖然這擺國民黨都沒有力氣還係贏，但係慢慢个佢這種票數較減个啦。吼，以前像以前該係完全係毋使看，該就，哦，比例係差不多六成、七成比三成个就有可能个情況了吼。但係這看起來慢慢个，吼，越來越接近了，吼，所以，吼，這大埔事件也好，這種个開發个情況吼，不能講無影響。吼，慢慢个，乜會有影響。 𠊎也愛來打斷一下吼，先生有講到，這个之間个差距吼，定定仔、定定仔做變化又改變。這下又傳轉最新个消息，為鄉親朋友來做整理哦。這下呢，到立法委員選舉个部分呢，民進黨方面到這下，點點會7點个時節，已經宣布統計有23人，20個候選人已經係宣布當選了。還過國民黨方面呢，係七儕，係七個立委候選人宣布當選。另外還有各位个關心，還有其他地區个區域立委有麼个新个表現哦？看到係花蓮縣民進黨个蕭美琴，佢係確定宣布當選个哦。到這東半部地區，這所謂个藍營鐵票倉哦，出現這个變化，當然也值得來學者專家來做觀察分析。還有呢，還會看到高雄个選區哦，郭碧玲，民進黨个郭碧玲，佢也係宣布當選了。還過呢，頭下也有傳來最新个消息，這下今日7點了哦，時間係6點52分，到7點个時間呢，這个朱立倫，國民黨个總統候選人朱立倫，佢發表講，佢7點个時節會來開記者會。到底佢開記者會係會承認敗選呢，還會講麼个感性个話？等下還係都嚴肅來關心。還過毋過呢，到正式个討論進前吼，𠊎等還過來看一段影片。 我想這足歡喜的啦吼，今仔日啊，觀眾這欲共所有的鄉親序大，欲共所有的鄉親序大報告吼，啊，各位鄉親，咱贏！咱再一次贏！咱再一次贏！因為很重要，所以要說三次。啊，今仔日啊，我的序大人吼，啊，我的阿公啊，我的媽媽，我的阿姨啊，我的兄弟姊妹吼，啊，咱現場所有咱的啊，番眾上敬重的啊，我的太太，我的某囝吼，啊，咱遮七阿伯啊，姊妹姆啊吼，叔公啊、姊婆啊、伯公啊、姆婆啊、舅公啊、舅婆啊、舅公啊、姨婆啊，啊，咱个阮德舅姑啊啦，阮二舅伯啊啦吼，啊，咱所有咱的啊，咱的農友序大，啊，農友序大就是咱的農會，咱的這个序大啦吼，啊，佮咱可能啊，我們的還有一群默默努力的我們的無名英雄吼，無名英雄，我心今仔日足歡喜啦吼，會當講佇這擺遮爾艱難的選舉當中會當當選，表示講咱的服務，咱的付出有受著鄉親的認同，大家講對無？對。所以講，這就是一點一滴，一步一跤印，吼，這就是實實在在，咱咱鄉親共咱肯定，我們不是天馬行空，哦，咱就是一步一步。當然，選舉結果，官方非常，這個會使講是非常的感恩。未來，咱贏愈濟，咱就愛做愈濟；贏愈濟，咱就愛服務愈濟。所以講，官方佇遮吼，欲共咱所有咱的媒體朋友，咱所有鄉親序大好朋友吼，共恁再次共恁說多謝。官方未來四 好，這下𠊎等看著臺中市第二選區，國民黨个嚴寬恆个宣布當選，打贏了佢主要个對手民進黨陳世魁，還有吳東集个紀國棟。跈等呢，又會看著另外一個現場个情況畫面哦，看著係雲林第一選區个蘇啟芬，民進黨，佢也宣布當選。 那麼立委的選舉，從我這個選區的話，我們可以得出哈，數字也可以得出了幾個觀察的點。立委的選舉還是回歸到地方的派系兩邊的對峙哈。所以選戰的過程其實也都非常非常的辛苦，也非常非常的艱辛。我在這邊要特別的感謝哈，跟我一起打選戰的所有的志工夥伴們，真的要非常的感謝你們。因為我從縣長卸任以後的話，是完完全全就是沒有資源哈。無論是對小小的一個司機，還有是秘書哈，還有包括的小小的一個我們各地區的哈一個夥伴們的話，積極戶的話都重新開始找起哈。大家其實是在沒有資源也沒有經費的下面的話開始起跑。那麼跑的話，走了一段時間的話，我們才慢慢慢慢的話有點起色。我知道我的夥伴們在基層啊都受到很大的壓力。這個壓力的話，可能外人都很難能夠理解。所以我常常的笑笑的話，在跟朋友講說，全台灣所有的選區裡頭，大概最艱困的、最難選的，最難選的哈，最複雜的選區，就是在雲林縣的第一選區。有幾個鄉鎮呢，原來我就是非常非常的擔心哈，像台西鄉，台西鄉果然還是選輸了哈。不過選輸來講的時候，輸掉這個勝利來講的時候，我覺得還是這種，還算是差強人意。所以有一些我的夥伴們已經在哭了哈，我要跟他們講說，你們不要哭好不好哈？其實啊，能夠打出這樣的戰績的話，我心裡有數，我已經覺得是非常非常的好哈。 應該看著蘇啟芬自家講佢當選吼，過轉到𠊎等客家庄个部分，該陳教授愛補充係無？ 頭下講到客家人仰變到恁樣苗栗變恁大，因為投票結果還係恁樣，無像大家種天然變化个吼。這所以𠊎等觀察个係頭下大家講个係恁樣吼。不過你這從社會个理論來看吼，安到社會資本，你這社會資本吼，係講你這个社會有麼个特色，會影響到你這社會个運作。因為苗栗个客家庄佢有个特色，也係最在人際个關係啊，全部無聽著外來个人盡少。佢長期係在大家看哦，所以佢个講話，摎佢談論呢，彼就規隻會對佢个地方个影響盡大。你係講一儕个話無共樣，大家係會變你。所以佢規隻係影響到人際關係，也係這地方个社會資本个特色。所以你南部做下會恁強，跟民進黨恁強，佢个規下庄無變化。你北部因為變化恁大，北部自家人想法，因為佢全部外地來个，自家有自家想法，兩家別都毋識，所以你毋會影響𠊎。你總下大家做熟事啊，就是這人際關係恁絚个關係啊，所以你選舉个結果呢會幫到。所以愛改變了，愛仰般進落去，進到底背去化解這个關係，該盡難。所以講總係無例外。 𠊎來講一下你个，主任，你真去選三擺輸三擺，敢進都毋拉成？ 當然這三擺啦吼，頭尾啊吼，這年空个啦吼，無到兩年嘛吼。各位這過程當中，一直咧都在選舉个過程當中吼，所以也無法度講，一片作戰吼，一片又愛練兵，無麼可能嘛吼。所以就講平常个基礎个經營，哦，該毋係戰時个經營嘛，吼。啊，當然佢做不分區个時節就非常煞猛啦，吼。不過，你也看到輸還輸吼，還係成長，佢一擺選比一擺好，吼。這就表示講，啊，佢到个特別有打拚，哦，啊，地方也有兜改變，哦。不過呢，就頭下恁呢陳教授所講个，吼，恁呢來比論啦，吼，楊梅，哦，觀音，哦，這个新屋、大園這隻選區，吼，這个楊梅啊，佢个人口个改變當大。這个楊梅可能已經毋係客家庄了，吼，佢外來个人口非常个大。所以恁樣時節，佢社會結構改變了，原來派系運作堵到該隻地方个時節就會弱忒。吼，那麼新竹地區因為這個科學園區个關係，也帶來當多新个人口。哦，當然這𠊎俚個別鄉鎮个資料𠊎無看著啦吼，但是𠊎推測，苗栗來講，頭份，吼，應該係民進黨會成長較大个所在。因為頭份這下佢順後項，𠊎俚講這個新竹科學園區个竹南基地啊，吼，其實係到頭份个順項啦，大埔啦，吼，就到該順項。啊，歸苗栗呢，恁多年來看佢个經濟發展吼，無麼个停動。哦，該經濟無麼發展，無麼停動，這裡講，𠊎俚認為講，啊，你恁樣吼，執政黨應該毋會多。但是呢，共樣就講，你這個社會資本啊，吼，愛凍結到該搭仔。不過呢，頭份啊，佢升格為市，吼，今年，吼，啊，佢就係因為講，佢新竹科學園區、竹南科學園區來了後，新个人口加入來，吼，這可能會使得派系運作啊，有个地方佢打毋落去，吼，啊無，佢就愛靠若个文宣理念去打，吼。啊，𠊎想這個社會資本另外一隻角度看啊，吼，共樣問題係講人口老化，吼，老人家呢，佢這兜，你講還比較轉變，吼，佢个習慣有兜个困難。啊，所以民意調查時節可能後生乜調查到个嘛。係啊。吼，但是呢，到時候呢，轉屋下去投票个比例來講啊，吼，啊，老人家比例還係較高嘛。 佢總係一直帶到該嘛。 係，所以這個人情世故个關係讀得呢，吼。𠊎過去選舉時節，𠊎个支持者就有講，係民進黨來了。所以民進黨支持者个社會壓力非常个大，這就陳教授剛剛所講个這裡。 好，感謝楊先生哦。這下呢，賰賰最新消息係到國民黨个總統候選人朱立倫个競選總部，這下呢已經宣布開記者會，讓𠊎來看記者會个現場報導。 我們辜負了對中華民國的責任。 對不起，抱歉，對不起，對不起大家，很抱歉，國民黨辜負了你，對不起，對不起。 身為黨主席，同時也是總統的候選人，我責無旁貸，我要負起最大的責任。各位好朋友，朱立倫，對不起大家，我即刻宣布辭去黨主席的職務。我要徹底的自我檢討、自我反省。大家放心，我不會放棄對國民黨的信心，對國家、對社會、對台灣選民的信心。 對不起，抱歉，很抱歉，對不起，對不起。 恭賀蔡英文主席，恭賀民進黨贏得勝選。這個是台灣人民的選擇，也是台灣人民對蔡主席、對民進黨責任的付託。我深切地祝福蔡英文主席跟民進黨能夠在勝選之後，帶領中華民國，帶領台灣走向更幸福、更美好的未來。我更要恭賀所有的選民，台灣的人民是最大的贏家，是人民讓我們朝野政黨知道了民意的依歸，民意的動向。各位好朋友，我們國民黨必定要汲取這一次大選所遭受到最嚴重的一次挫敗。我們除了要深自反省以外，要傾聽人民透過選票所透露出來所有的信息以外，未來我們也要扮演好監督反對黨的角色。國民黨敗選了，但是我們在野的反對黨，作為台灣政治的監督者，我們也必當在未來善盡好我們反對監督的責任。請大家放心，國民黨會做一個忠誠的反對黨，我們會體察民意，反映民意，做好一個監督者，一切發乎善意，出自真誠對台灣的愛。台灣只有一個，我在選前這樣說，我在選後一樣堅定地相信，One Taiwan，台灣只有一個。選舉的時候，我們政黨有不同的理念，不同的價值，激烈的競爭。選後，只有一個執政黨，只有一個政府。我們要尊重選民的抉擇，我們要相信民主的機制。選後，台灣依舊有一個認真努力的在野黨，國民黨必定會誠懇的反省。為何我們做了8年的執政黨，執政了8年，會再度成為在野？如果我們的反省的方向不對，我們反省的深度不夠，4年後，我們依舊沒有資格說我們可以再起，我們還有機會。各位好朋友，我知道這一刻，所有的好朋友的心情，所有民眾支持我們的民眾的心情，內心非常的悲痛。我們的情感受到重創。但是我要告訴大家，我們沒有遲疑、悲觀的權利。從現在開始，我們就要思索，我們應該要怎麼做，往哪裡去。過去這幾年，為什麼民意會有如此巨大的轉變？為什麼我們國民黨對民意的體察會有那麼大的一個落差？我們的政策主張，我們用人的方式，以及我們跟社會溝通連結的語言跟姿態，是不是都出現了很大的問題？為什麼我們的反省檢討不能夠徹底，不能夠真正落實？失去中央執政，而且我們也失去國會的多數，這是我們國民黨史無前例的巨變。其實， 這下𠊎等看到國民黨个總統候選人朱立倫摎王如玄，到7點个時節係正式宣布敗選个哦。臺灣接下來面對个係第三擺个政黨輪替，到現場看到當多支持佢兜个人都噭咧哦。還過朱立倫佢也宣布講，佢正式請辭了國民黨个黨主席。還講其實臺灣人民係贏个人哦。啊該呢，另外呢，都會看著係在宋楚瑜个競選總部，該片个最新消息係表示講，佢兜還係會遵照中選會最尾開票个結果，正會宣布佢係承認佢係落選。所以這時間可能還會再較等後，正會知著，佢正會正式出來來講話哦。毋過呢，照𠊎等這下最新消息傳轉來知著个係，在宋楚瑜个競選總部，佢兜現場个氣氛其實並毋會當嚴肅，顛倒係有兜歡喜个。因為講，因為這擺个選票，宋楚瑜个競選已經係突破了100萬票哦。這摎上一屆在第13任佢用這個吳東石來參選个時節，得著个票數係36萬票定，都吂過到3%哦。所以這擺競選有突破100萬票，對佢來講也算係一隻細細个勝利。 𠊎想到頭下小琪講到宋楚瑜該片，其實輸忒，毋過氣氛還異好。拿到100萬票以上，毋知大家認為講佢宋楚瑜這擺選到好抑毋好？另一點，係講今晡日這場選舉無宋楚瑜，𠊎等看到个結果相差會大無？嚴總。 好，𠊎先拋磚引玉來看啦哈，因為講政治決定个五大因素裡背啊哈，人物係當關鍵。好，當然講也政治實力哈、理念、環境各方面哈，還有政黨結構个哈，人物也當重要哈。所以講，這擺宋楚瑜也對親民黨來講个話，係當好个一個下台个哈，一個姿態啦哈。因為講佢上台該下恁高票，這擺講佢講當順利來改組親民黨哈。所以講親民黨講，毋單係講宋黨，做講變到還較有一個對到，就像佢兜个政策辯論家哈，展現 一個當阿腦佢个表現。 𠊎無阿腦佢哈，𠊎就講就事論事來講，就講有展現一定格局哈，還有一個歷史觀，還有個未來的導向哈。假使講係這種个格局，係講真个做大了，還做結合人才个話哈，佢還有，這親民黨還有機會再繼續成長。 陳教授，𠊎等逐擺選舉會講有個花車效應啊，bandwagon effect。這擺係宋楚瑜有拉到國民黨，拉到朱立倫个票無？ 有，絕對有。因為國民黨个黨員，都支持藍軍个人，本身係對這擺歸隻國民黨个反應毋係盡好，毋係盡好，而且佢票乜毋願意得分民進黨。所以剛好宋楚瑜就來選，這票就轉向。所以你宋楚瑜上擺票無恁高，這擺高，該怎麼藍軍个票會走轉去？本身大家話都，哎喲，佢宋楚瑜因為摎民進黨有一擺合作共下，會影響到民進黨，結果毋係，影響到藍軍。還有一隻，你等下還有一隻問題，這個是新黨，新黨乜係來投票，所以逐隻黨有一隻逐隻問題。不過宋楚瑜這擺選舉个結果，雖然佢个失敗吼，不過佢因為佢贏了，佢票有走，佢是策略成功。最重要可能帶動佢个民進黨个， 不分區。 親民黨个不分區个票，佢主要在這位。 來，對。 其實，恁呢看國民黨、親民黨、新黨加起來吼，還係這樣輸啦。 當然。 吼，所以幫是有幫到吼，但是呢，不足以影響大局，𠊎想這第一點。第二點就講，宋楚瑜做麼這擺个表現比上擺好吼。啊，恁樣票，當然第一本來就可能，戲劇化演出都第一名啦吼，第三名真少啦吼。吼，有恁樣票數个時間， 毋過一開始有人看佢笑話个啊。 係啊， 真。毋，這就最近佢有講啊，講這舒淇有講啊吼，啊，皇帝啊，𠊎這个角色榜吼，愛幾多人係你決定，毋係𠊎決定啊。吼，共樣親民黨愛拿幾多票啊，毋係親民黨決定，係國民黨決定啊。吼，國民黨假使講佢對於藍軍个號召啊，吼，這號召力弱忒咧，佢个政策弱忒咧，佢个政績表現弱忒咧，吼，啊像，當多尤其係深藍个啊，可能一部分就走去打親民黨，一部分就無愛出來打咧。吼，𠊎相信這擺，換柱有影響。吼，啊，9月政爭本土派个有个支持親民黨，也有影響。吼，還這個，王如玄个軍宅事情，這都全部有影響。吼，𠊎想，宋楚瑜來講，𠊎認為出這恁多件事情，吼，表面上看來短期偶發性个事件，但是累積起來，𠊎認為講，當多，你講看到國民黨毋好，愛來打分啊，這個啊，民進黨个吼，還係有困難啦，啊，有一定比例有困難，這兜有困難个人，佢就轉過來，吼，打分宋楚瑜。 好。主任， 你先講。𠊎想這宋楚瑜吼，先生佢參政也當久了吼，三擺參選吼，也有人認為講佢也始終一致啦。吼，該種个服務這臺灣人民个決心也無改變，也毋係講笑話，也正經佢從頭到尾不斷个強調佢个政績，吼，佢係一個會做事情个人吼。對，這擺也因為國民黨吼，政績可能大部分連泛藍个選民就毋多滿意啦。啊，所以講有一個強調政績，啊，有一種表現个，吼，這宋楚瑜先生吼，大家始終還係有一個寄託。啊，所以啊，這點也係佢這擺个表現比起上擺來講好較當多个原因。啊，像，吼，佢个始終个表現吼，佢个政績牌還係有人會支持佢。啊，而且這比例來看，這下還算係不少啦。 一成較加，超過一成个。 所以𠊎想這點應該還係佢這擺个選舉來講吼，這個可以講係這個屢敗屢戰吼，這種係成績之一啦。 頭下，紀教授有講到幾件事情影響這擺總統選舉吼，包含講，洪秀柱來換忒，到底著抑毋著？佢講今晡日無換忒，你事後諸葛，候選人係洪秀柱，結果敢會比這較好？ 𠊎係試著恁仔啦吼，當然講个，恁仔無辦法去預估吼。假使係無換忒洪秀柱吼，可能還較慘。 還較慘。 𠊎試著毋會比朱立倫選到較好吼。當然講也講朱立倫敗落去吼，人家一定會檢討佢嘛吼。但係老實講，朱立倫佢出起步也較慢，過佢前面又恁中央樣个吼，所以人家印象也毋會好吼。但係講係讓這洪秀柱來主導个話吼，可能國民黨毋係講選後分裂，選前就，選个過程裡背實際就分裂忒了。所以講票數不可能會還較高。 來，陳教授，你仰般看？ 因為有聽過問𠊎，換忒洪秀柱个結果會還仰般形吼？兩害相權取其輕較強个。比如你洪秀柱係無換，就頭下江教授講个，你結果个選舉个結果還較慘，會較慘，因為你國民黨內部會先分裂，一分，還過佢个洪秀柱个主張吼，較親中國統一个觀念，對底背，對藍軍个人來講，有兜人來講，毋係恁激烈啦，啊，毋係恁激烈，所以佢用較激烈个方法，所以底背就會影響，還有本土派个人會影響。還過裡背，你看毋到个東西，裡背內鬥个問題，影響盡大。所以換忒朱立倫呢，个票呢，會較集中。雖然佢走忒異多，不過票會較集中，所以佢个結果呢，雖然不滿意啊，比原來係無換啊，可能還較好。 毋過𠊎質疑一件事情吼，你講，你愛相信民主吼，你話到一開始，你相信國民黨內部个初選機制，該係毋係民主？該當然也係民主啊。問你講，你民主選出來个人，恁樣个結果，你用可以用民主个方式，毋過非民主个手段。所以本來你，本選民有一種，該𠊎哪做得相信你係一隻民主个政黨？ 形式上民主，實質上其實就係用一種黨內个，吼，mafia吼，力量吼，老大說了算。 該係黑手黨， 嘿。係啊。 這種無換洪秀柱个話吼，至少可能有一個現象應該係確定了吼，這位副總統候選人應該就毋係 王如玄。 毋係， 毋係兩個細妹。 毋係兩個女性啊，像也麼个政黨就共樣吼。該大家講到這軍宅个事情吼，𠊎想對於這個深藍个選民吼，然後對於佢後來都輿論上个一種个悲痛个情況吼，絕對係有非常大个負面个影響啊。 像胡志強講个嘛，選舉若係講麼个合法毋合法， 佢基本觀感毋好，觀感問題啊，佢幾乎為著這件事情軍宅个問題，可以講分打幾乎半個月啦。吼，你个選舉哪有幾長時間？朱立倫後來起步已經較短，結果你又有半個月，幾乎就分人完全打到一滴辦法就無啊。因為這件事情同民進黨一滴關聯就無啊，完全無辦法把這樁算在民進黨个頭項。那不能講佢麼个國會干預啊， 毋過佢一開始佢講係段宜康，條條都該搣了啊。 但係不管仰仔，段宜康也不過一儕人，而且最後結果不斷出來，不能講也係麼个藍綠惡鬥啊，這種完全就無理由。所以這點也有人講，啊，這輸忒當然也係一個重要原因。第二就係講，吼，假設這下還係洪秀柱繼續選，吼，該朱立倫愛負个責任哦，這擺輸忒个責任可以較輕點。因為畢竟， 其實毋使講，人開票3點鐘就出來講愛請辭主席咧。 畢竟毋係佢自家選啦，吼。然後佢請辭主席，共樣洪秀柱輸忒，佢辭主席同佢自家輸忒辭主席，該意義係無共樣。還有再起个機會。 係，還有再起个機會，𠊎就非常大防護之一，𠊎輔選啊，做到無，所以𠊎辭忒。但係這下佢自家做到無，所以候選人本身个勝負輸忒，這種个對一般个黨內个勢力將來个分化吼，會無共樣。 那院長來補充。 講補充一下吼，𠊎感覺這萬通小組吼，根本係毋對个事情吼。這表示講國民黨底背這兜人吼，不管係麼个人吼，佢做恁樣決定落去，佢看毋起國民黨，過佢也看毋起臺灣个民主政治吼，所以也就顯示講國民黨本身有個大問題吼，佢毋係民主个政黨。佢對𫣆臺灣社會發展到恁樣地步，吼，過從細到大，過𫣆社會各種社團，全部做民主化過程底背。這國民黨个做法，表示就講，同這臺灣社會規則个習性吼，過較加平常个常識做法，完全無共樣落去，臺灣人民無辦法接受恁樣个看法。你講，你對自家人，你對自家政黨做表現到恁無，像講恁無規矩，該𠊎仰會有辦法共佢交分這群人咯？所以這乜一種另外一種程度上感受。 𠊎另外講一件事情吼，大家應當也有印象，11月初7，馬總統突然宣布講愛進行馬習會，該時節對國內个政壇，甚至係國際上都一隻當大个震撼。蔡主席也有講，恁樣个恁趕緊个時間，愛影響選舉結果，佢認為毋適當。毋過，應該係聽到當多媒體分析就講，總統大選11月初7，該時節正開始。𠊎兜係發覺講，原來馬習會對選舉會有恁大影響。毋過，恁樣這下看結果來看，到底係有影響抑無影響？ 𠊎想馬習會哦， 應該負面影響。 可能哦，有兩種發展方式啦吼。假設這馬習會以後吼，吼，能夠帶來對臺灣當多个利益，哦，該就可能有這種挽救个希望。但係另外一種可能就係大家試著講，哎喲，係毋係會統一了啊？哦，尤其講過你任內無愛同中國大陸个領導人會談，結果你就無照以前講个。 佢講任內毋愛去中國摎佢見面，毋係毋摎佢會談。 哦，好了，好，該就假設啊，也可以啦吼。𠊎意思就係講，這大家可能這件事情以後吼，可能增加了這種个民進黨个支持者个危機个意識啦。哦，試著講，哇，這係中國个力量越來越大，吼，係毋係，吼，再毋恁樣个話，可能會被賣忒了。啊，也係毋係恁樣，毋一定啦，吼，也有各種个講法。但係這種个心態，這種个觀感个形成，吼，𠊎想係有意義个。 來，小姐。 好，討論先到這，先暫時暫停哦，恁樣先歇睏下，等下過繼續做來，繼續來關心，開票个最新情況，還有學者專家分析觀點。放尞咧，小朋友準備好愛去哪位尞尞無啊？2月初9起始，跈等細水阿姊摎喊喊武士，共下去到臺灣逐隻庄頭尞尞哦！ 三、一、二、三，開始！ 六、六、六、六，來來來！一、二、三、四，一、二、三、四。好，來來。 準備好了嗎？跈等奧林匹克出發了！好，歡迎鄉親朋友繼續收聽客家電視台2016總統選舉个特別報導哦。這个時間呢係7點23分，到下晝4點打票結束了後，到這下正3點鐘个時間，這个開票結果都已經看到，到國民黨个總統候選人朱立倫佢頭下下晝7點个時節，已經宣布承認敗選，也宣布會正式辭忒黨主席哦。還過當然，蔡英文民進黨方面个競選總部麼个時節會來發表公然，也係講發表佢當選个感言，等一下還會持續有最新个現場消息會傳過來。還過也跈等這个時間，也來也暗晡這个各地區計票中心，也陸陸續續針對這个區域立委單一選區个部分呢，陸陸續續開出新票。這下也有當多个立委都已經自家宣布當選，當然也有部分係宣布敗選哦。到正式个討論之前呢，𠊎等愛先來看一个現場个連線報導哦。看到係到新北个第五選區，民進黨个立法委員候選人蘇巧慧，佢宣布當選，來聽佢个當選感言。 我在這裡要首先感謝所有的鄉親，在這一段時間給我的溫暖和肯定。我握過的每一雙手，每一份寄託，每一個叮嚀，我蘇巧慧都不會忘記。我會帶著大家的期待，大家的心聲前進國會，讓我們一起蘇巧慧進國會，改變台灣，點亮台灣，好不好？好。當然，我在這裡也要向我的對手黃志雄先生致意。黃委員確實和我們一起共同進行了一場非常優質的選戰。我們這一次第五選區的選戰，其實確實是一個典範。我們沒有抹黑，沒有謾罵，我們共同進行了一場君子之爭。但是大家給了我們肯定，我們向黃委員致意。但在這裡，我們和我的團隊們更會承擔起責任。我們一定讓樹林更好，讓鶯歌更好，讓新莊更好。 好，這下𠊎等看到係蘇貞昌个妹仔蘇巧慧佢宣布當選，發表佢个當選感言哦。𠊎等也知道新北市个第五選區這擺係呈現三搶一个局面哦。國民黨个王志雄係佢个主要對手，這下係確定敗選。另外還有一个時代力量个郭伯儀。等下呢，還會繼續來看到个係現場，這候選人發表佢兜个當選感言，看到係客家重點區，也當多个客家鄉親都聚焦來關心个桃園市个第二選區，大園、觀音、新屋、楊梅這兜選區，看到係國民黨个廖進江，佢下晝進前已經宣布敗選，民進黨个陳賴素梅，佢係宣布當選，來聽佢个當選感言。 人民的力量是最大的，所以我也期待我們楊梅、新屋、觀音、大園、桃園第二選區有一個新的開始。那這段期間要感謝我們所有的鄉親的支持以及對我的肯定。那當然，我是覺得說，我團隊裡面真的也很辛苦了哈，也要感謝我跟隨著我的團隊這一年多來的努力。那尤其呢哈，在這段期間裡面，我在勤於跑地方當中，普遍感受得到人民對一個新的政府的一個期待。所以我想未來我會更認真、更努力，來為我們這一塊土地，來為我們這些人民來做更好的一個服務。 好，這係桃園第二選區哦。等下繼續來關心看到係到苗栗縣第一選區，這擺个競爭也非常恁激烈哦。這个立法委員个候選人競選係呈現个五搶一恁樣个局面哦。毋過這下確定當選个係到國民黨个陳超明，佢係宣布當選个，佢主要个對手係民進黨个杜文卿，來聽佢个當選感言。 首先我要感謝苗栗縣競選總部，我們許耀昌，我們的競選總部主任委員徐縣長，還有我們副主任委員，我們的劉正宏縣長，還有我們傅學鵬縣長，總部所有競選的團隊及西湖鄉、造橋鄉、三義鄉、銅鑼鄉、後龍鎮，還有通霄鎮、苑裡鎮、竹南鎮的競選團隊，各位努力的付出，所以才能贏得今天的勝利。我們大概贏了7000多票，但是不如我們預期的目標。這裡面表示我這幾年的期間的努力，我們仍然要加強。當選了，就是一個責任承擔的開始。尤其苗栗縣，我們應該要有進步，要有發展。在未來的4年之內，我一定更努力來實踐我提出的所有政見的承諾。那在此特別的感謝大家。 應該看這幾個當選摎失敗感言之前，𠊎講到11月初7馬習會到底係有影響，抑係正面抑負面个影響？係無陳教授，頭先你打嘴鼓時，你有無共樣个看法？ 馬習會个當突然，哦，無人想到會在該隻時間。也因為可能係總統，馬總統因為這時間个急迫性， 就係下來个，毋記得我們係無機會个， 做得動作。大陸个方面乜盡配合佢，吼，所以恁个時節， 無，一開始馬英九係講愛對APEC哦，大陸毋配合哦。 沒有，所以就尋隻地方來就好啦。這已經討論上，協商啊，做得接受个地方嘛。佢見面大家會當對這問題可能會影響盡大个關係。正當佢國民黨愛用這個好个機會來做，吂知這事情做了以後，對國內个反應係無共樣。 毋過佢引錯講兩岸領頭人，敵對个領頭人做得握手，握手。這係當和挼个啊，做麼个恁和挼个氣氛，無單分國民黨，佢兜向選民證明講，𠊎兩岸政策摸到恁好。 𠊎想愛請問哦，佢做會毋會做跈等去个手段有無？無嘛？無跈等去手段嘛。 佢建立兩岸高層， 佢講話講忒，佢在新加坡講話講忒轉來臺灣，佢做麼个動作無咧？該你這事情係到這為止，你無繼續，會影響大無大，愛出來後尾煞去看。結果你無去繼續這個事情，大家係單純出來這事件來看這個問題，係各自个解釋係無共樣，所以佢無達到佢个目的，無影響。不過民眾受到影響，自家對這個自家去解釋，所以變成這係一隻問題存在。 來，注意。 𠊎個人看法摎陳教授可能係把無麼共樣吼，𠊎認為影響大。歷史性个會面，啊，日本國民吼，有感受到講，這對於台海个和平，吼，有幫助，吼。但是呢，no justice, no peace，吼。這當中愛有正義啊，你分台灣人感覺到講，𠊎係分人尊重个啊，吼。結果你去講一中，佢就忒了啊。無各表啊，只有一中沒有各表个時節，你才變講，證明過去你該兜全部騙來內肚个嘛，出去講毋得嘛，吼，出去講毋得。還過呢，這個習近平佢係國事訪問，佢去新加坡係國事訪問，吼，啊，人个元首正式个這個軍禮來歡迎佢，紅地毯來歡迎佢，還恁呢呢，啊，派一隻部長也副部長，啊，那私下，當然後來私下也有摎李顯龍見面啦，吼。但是講，規隻个展現出來就講，本來恁呢當然知講國際上恁呢愛用國家个身份出現當困難。但是呢，𠊎係無凊彩行出去个時節，𠊎至少還做得講，𠊎認為𠊎係一隻國家。但是你愛用行動去證明講，你都毋係一隻國家。你到佢面前賰到一中無各表，啊，當然其實民進黨个立場來講，一中各表還係因為，啊，一直在討論啊，因為一中就，啊，這個聯合國2057號、2758號、2500號決議文，只有一個合法个中國嘛。所以講一中，只要講到一中兩隻字，其實有危險性。吼，啊，你講到各表个時節，多多少少又來到那樣个。但是你去到該片吼，才證明講，啊，各表根本都無存在个東西。這擺周子瑜个問題，有無共樣啊？還較證明講，一隻突發个事件，毋係突發定定，毋係隻細妹分人欺負定定啊。這背後个顯示了規隻个台灣个地位原來係恁樣，中國對待𠊎台灣基本立場恁樣，到底馬英九國民黨執政恁久，仰會摎台灣个地位來到恁樣个情況？保護不了台灣嘛。所以𠊎這認為講吼，國民黨這擺選輸，這朱立倫已經辭忒，啊，主席，有人講馬英九可能會班師回朝，又愛來做主席。但是𠊎想吼，就看佢有恁樣面皮無。哦，因為其實頭先朱立倫所講个話當中，已經都檢討馬英 九。佢講，因為過去8年分人民失望。 係，佢講一兜關於執政个責任个問題哈。像佢表現講佢自家都反省，然後佢代表國民黨反省，啊，這當然係合理。但事實上，執政係馬英九執政哈。那麼甚至呢，馬英九去摎習近平見面啊，也毋係尊重吳黨主席个意見哈。所以𠊎想，這國民黨面臨一隻大个問題係講，麼人來領頭，麼人領頭會去。王金平領頭呢，這个外省派毋會接受，深藍个毋會接受。洪秀柱這種个出來哈，本土派也毋會接受，哈，你看毋出任何一隻國民黨个哈頭人啊，有恁樣个能力，有恁樣个聲望啊，做得帶領國民黨在恁樣盡低潮个時節，哈，分人有隻哦希望講這儕人做得帶𫣆俚。 哦，你講到當像這下國民黨需要2008年个蔡英文个感覺。 2008年蔡英文个時節呢，確實無人知講蔡英文竟然做得摎民進黨一步一步帶起來，哦，但是畢竟事實證明，哈，該大家看衰衰个時節，啊，一個細妹人客家妹佢就恁樣一步一步企起來。這下吼，𠊎正經看毋出國民黨內有恁樣个人。該時節蔡英文佢毋係實力人物咯，佢毋係派內頭，毋係哦。 佢無到天王个等級嘛。 佢係以形象，吼，理念形象，吼，來分大家認為講，出來領頭。恁樣時節，各大派內啊，吼，大家啊，你兜呢管恁多，管到民進黨輸忒了，大家恬恬，呀，吼。 該問題還較深切講，係麼个事情分這間百年老店培養了恁久，無培養出一個這下國民黨愛需要个人，而且尋毋到人，這係麼个問題變到？ 𠊎認為馬英九這8年當中用人盡大个問題，吼，藍二代太子幫，吼，兩頭國民黨。 無選到啊，下去啊。 係啊，這個藍二代太子幫都兩頭个時節，變成講，這個小圈圈啊，你用人，人才為國家所用嘛，吼，你用人較闊兜个時節，𠊎認為講毋會栽培，8年个時間做得栽培出幾隻个吼，較有領導力，啊，本人有寄望个人才出來正著。結果你8年，8年當多个吼，馬金體制，培養出麼人？啊，無培養出來就算了，難免隻九月政爭。啊，其實2004年，國民黨會摎立委總統䌈共下選，就係因為國民黨該時節个馬英九，哈，這個金溥聰小金吼，已經發現到講，無摎派內䌈等共下吼，有危險。哈，2004年，這個12年之前，2008到2012年，其實馬金體制係有意都會排斥，哈，都會壓制國民黨个地方派內哦。但是12年个時節，佢發現到無合作做毋得，䌈共下咧，吼，該還無分佢警覺講，佢个基礎啊，吼，已經風雨飄搖。佢認為講，𠊎每一隻中國政策吼，一切OK，吼，你把所有的寶吼壓在中國政策，啊，結果呢，你中國政策呢，結果台灣个經濟越來越差，並無應許的啊，流著牛奶與蜜的迦南地，無咩？吼，該時人講，ECFA簽落去哦，了後一中吼，國標吼，共識以後，九二共識，吼，台灣吼，兩岸个關係前所未有的好，前所未有的好，毋係講啊，恬恬安到前所，你台灣恬恬安到前所未有的好。𠊎想這擺證明講，國民無接受啦。 該𠊎恁講，係毋係這場選舉以後，不論係摎國民黨講，也係摎全台灣个人講，兩岸問題毋會過影響台灣个選舉。 應該毋會吼，這擺兩岸个問題啊，吼。 無法 所以講2008年剛剛好，做無麼影響力，但因為同經濟䌈䌈共下吼，所以較加重視吼。但一開始，你到2008年剛做讓台灣感受到講， 所以這下係毋係選民个進步誒？ 毋單淨選民進步，就講較加對經濟方面吼較敏感吼。比如講，兩岸个通商協定，台灣恁食虧，仰會讓利呢？仰會恁無能力呢？吼，讓台灣失，這方面失忒恁多分數吼。對台灣來講个話，當大影響。講來講，影響馬習會來講个話，毋單淨無加分，還減分。麼个原因呢？你個人歷史地位，但係講你個人該個聲望忒低。過你恁低到恁地步，仰有可能去做簽兩岸恁重要个協定咯？過你講，有得到無？有得到和平無？有得到經濟个內容無？過你過程底背有開放度無？有透明度無？過有另外有表現台灣个自主性無？這各方面都無得分吼，因為外交方面又分人感覺講國際形象有失分个感覺落去吼，這種種會反映到當多較理性个選民吼，看這件事情啊，佢無辦法服氣。所以講，這朱立倫佢到底會檢討个，佢應該乜會注意到這件事情，所以佢當講，這一個方向个問題、程度个問題。所以恁樣看起來話，國民黨過從今日開始吼，一定有大个吼，用政治上方面个大鬥爭，也係講大變化。 啊，像這國民黨同民進黨上大無共樣，就係講陳水扁時期吼，跈來做行政院長个人吼，基本上就有將來接替接班个希望，大家所以就有天王出現。好，然後假使天王無辦法接班，也有縣市長。不過國民黨這8年吼，不管佢做到仰仔，𠊎可以看到講，馬英九總統並無一種打算，就會分行政院長个人選作為接班个人選。吼，所以佢用過逐儕行政院長吼，除了 陳衝、江宜樺， 看起來江宜樺係啦，對，但是佢無用一隻選舉經過民意哈洗禮个人出來，哪樣辦法領頭咯？ 係啊，像這下來講，江宜樺佢後場這下行政院長，就等於係執行長啦，吼，毋係講佢能力有問題，但係國民黨上上下下無人認為佢愛接班啊。該九合一輸忒以後，縣市長這一塊就走忒了。哈，所以這下未來麼人來接講，因為這下麼人60歲以下，國民黨底肚可以啊，未來愛有恁樣个聲望，累積到2020年來挑戰吼，也𠊎想未來麼人做國民黨主席，這一塊愛先愛處理啦。 連主席係麼儕都吂選到，你講麼儕愛來處理？來，𠊎請教一件事情哦，頭先講到兩岸關係吼，你對選前，逐擺臺灣內部个選舉，𠊎自家个選舉，還係當難講無外部个因素个影響。𠊎講中國摎美國好，中國這下講哦，𠊎觀光客愛無去恁多，分感受一下無，你中國觀光客看多一點嘛。美國，哎喲，選前竟然講嘛，四個部長愛開記者會啊，有發表文章，係講，做麼个𠊎等个選舉還愛受制這兩大強國个影響？愛到麼个程度，𠊎等正做自家選𠊎等自家个？ 𠊎想其實這擺選舉已經證明講，外部因素啊，對於臺灣選舉个影響吼，開始降低咧。因為大家， 因為美國 白相講話个嘛，吼，民主嘛，美國佢乜講究民主價值嘛，佢上擺2012年恁樣做啊，吼，佢對於佢个知識分子、知識界民意來講，佢認為講，仰做得去干涉到別國个民意呢，吼，當然佢有佢國家利益啦，吼。但是你恁樣做个時節，其實你正當性不足，吼。好，這擺呢，你看美國啦，佢看到，其實民意已經展現出來个時節，雖然吂投票，民意已經展現出來一隻方向啊，佢毋敢講咧。啊，共樣還係啊，佢不管仰仔做啊，吼，出毋著。因為你只愛起心動念愛影響臺灣个選舉吼，人就有感受。 反效果。 這擺佢腳到恬恬，你就好恬恬，裝出一隻馬習會，吼，好恬恬，你看，就因為努力恁多年，愛吸收臺灣，走出一隻周子瑜个事件出來，吼，所以你看， 國台辦係講个，毋係佢个 人民在講話啊，百姓都講話个吼，你請恬恬聽臺灣人民講麼个話，吼，這擺就百姓講話，人民，臺灣人民講話个，吼，人民个聲盡大。所以這下佢兜都當然想愛影響啊，無毋著啊，當然想愛影響，吼。當然美國方面因為佢慢慢感覺到講，這西太平洋中國个主導性啊，中國講本來講不稱霸，這下佢所有動作都準備稱霸，吼。所以美國佢這點上來講，佢會認為國民黨行忒過个，哦，佢希望台海和平無毋著，希望你莫摎惹事情無毋著，但是吼，𠊎毋係喊你放送分對方啊，吼。所以𠊎想美國這擺，佢有較中立，吼，啊，無去企圖來影響，佢也有肯定講，國民對於兩岸關係做到已好，吼，佢還係講恁樣禮貌性个話啦，吼，佢不偏講忒過於偏到民進黨來，吼，啊，共下這片呢，其實頭尾來講，可以講盡恬个一擺就這擺。 有影。 吼，盡恬也毋敢大動作講，麼个台商哦，吼。 佢兜有食過虧个，佢兜有反效果。 毋使錢坐機票轉來也打半價咯，哎喲，全部無通个，吼。至少表面上毋敢通。啊，本來宣傳講這个觀光客減少吼，聽聽人講，哦，該毋出愛影響哦，毋出愛用這个來恐嚇，嚇𠊎臺灣人哦，啊，佢也毋敢做，吼。所以𠊎想，臺灣這盡好，這本來呢一隻觀念就講，保衛臺灣盡好个係麼个？毋係軍艦，毋係飛彈，係𠊎等民主啦。 來，陳教授講， 歹勢，𠊎等先來聽下吼，這下有麼个候選人佢會出來發表佢个敗選感言哦。恁呢看著係基隆个立委候選人，國民黨个何良昞，佢進前呢做過臺北市長，所以佢到這擺競選，佢个口號係講愛帶領臺北經驗到基隆來打造恁樣个成功經驗。毋過呢，這下開票个結果出來了，何良昞已經都宣布自家敗選。𠊎等這下先來聽佢到佢个敗選感言時節，佢講麼个內容。 董事長剛剛有宣布要辭黨主席，這邊有跟 照理說，主席辭黨主席以後，我們副主席就一併通通都已經一起請辭嘛，這是主席任命的，所以朱主席辭了，我想我們的任命也就到這一天為止了。 是啊，那這次國民黨在這立委選舉方面啊，就是這個席次不如預期走，所以現在 我想選民用選票表達了他們對國民黨的看法，我們當然要深自的反省檢討，我們是不是對民意的了解已經有了鴻溝啊？甚至我們對於政策的反應是不夠快速。我想這些都是我們自己要重新再從地方上深耕基層，了解地方民意，然後從地方上再真正的培養新時代的我們的國民黨的人才，然後看能不能夠再起。 好，這下𠊎等看著前臺北市長何良昞佢係轉戰做基隆來競選立法委員，毋過佢這下都宣布敗選了哦。還過頭先來看著係到頭下𠊎等也已經講著，到桃園市个第二選區，現任个立法委員廖靜江，國民黨个廖靜江，佢也宣布敗選了。所以看得著，其實佢這下个票數哦，這下係宣布敗選个情況。好，𠊎等先來聽，佢到佢个敗選感言，佢又係仰仔講个。 這個選舉的結果，我尊重人民的選擇。啊，我也希望我們當選的陳賴委員將來能夠好好的用心來服務。我廖正錦也在這邊跟大家報告，過去這一段時間，我相信我的用心的服務，我努力的建設，我可以講我對得起我們的選民。哦，我可以對得起我們的。 好，連連當多立法委員都宣布敗選哦。當然，進前到7點个時節，朱立倫也宣布會請辭黨主席，宣布佢敗選。最新這個消息傳出來，馬七國，行政院長馬七國，佢也正式請辭了閣揆哦，也講佢毋會接受慰留。這下接到最新个消息。頭先𠊎看著另外一個係當選个感言，係新北市第七選區个羅致政，民進黨个立法委員候選人羅致政，佢宣布當選。佢个對手呢，也係國民黨現任个立委江惠珍。佢兩儕人呢，其實到上一屆時節，兩儕人就係共台來對戰。當然這擺第九屆，佢兜兩儕人又係共台來競爭。這下確定了，這羅致政，羅致政也宣布當選，來聽佢个感言。 也很感謝過去4年來，雖然這麼辛苦，可是今天得到大家的肯定，得到大家支持。我相信這不是一個結束，這是一個開始，是一個責任的開始。我相信在肩頭上的責任，我們勇敢地扛下來，我們也有責任把這樣的一個責任落實，成為我們未來每一個對板橋市民的承諾跟政見。最後，我還是要感謝所有支持者，沒有你們，我沒有辦法走最後一里路，沒有你們，我沒有辦法堅持到現在。尤其是選舉的最後一個禮拜，我們遭受了很多的抹黑，很多的栽贓。但是所有的支持者勇敢地站在我們旁邊，因為他們相信羅致政。我們認為你們的相信，我們不會讓大家失望。致政一定會認真努力，讓今天所有支持羅致政的人，在未來可以非常的勇敢的、自信的、驕傲的告訴所有朋友，他們支持羅致政，他們支持蔡英文。放心，我們會更努力，讓各位的支持感到非常的驕傲。感謝大家，拜託大家，謝謝。 頭先𠊎討論到一半來問个係講，係毋係這場選舉以後，臺灣對外部力量个影響，𠊎等有免疫力咧，𠊎等毋使過愁其他人愛來影響𠊎等選舉个結果，敢做得恁樣講？院長。 應該講，頭下長政講个吼，講當好，就講民主係最大个勝利吼。這民主个方面个話，就講毋單單講民主个過程吼，民主內容也當重要。因為臺灣人就講行到第一步來看个話，就講民主這方面个關係，吼，慢慢仔也較加也有恁仔，做得講較有了解吼，較有信仰吼。下一步就講這民主還較重要个一個基礎係安到公民社會。這方面个話，就希望講吼，當政者，吼，不管這反對黨也好，這執政黨也好，也講有心个人吼，從這擺開始來講，不管這客家庄，這非客家庄，公民社會較共下來推，也對下一擺長長久久吼，讓人尊敬个社會，較美好个社會，也做為民主政治最大勝利、最大成功。希望講從這擺開始，𫣆歸到臺灣社會，吼，共下來，吼，合作來走向公民社會。 應該聽到院長講開始吼，𫣆愛來提醒大家一下一件事情，𫣆講到美國个時節，總係有一擺，𫣆个民主行到美國頭前个感覺。美國个Clinton Hillary還吂得到民主黨个提名，佢還無一定會變做美國个總統。毋過，𫣆蔡英文確定會變做華人世界第一個女總統。𫣆看到亞洲幾隻國家吼，之前對𫣆頭前个，毋係華人社會，𫣆看到朴槿惠，𫣆看到雖然講翁山蘇姬毋係總統，毋過佢帶領个政黨贏到大選吼。到底第一個女總統這件事情，當然𫣆毋係特別愛強調性別定定，這件象徵个意義，對哪，對臺灣來講，佢代表个價值有對哪？ 其實臺灣一向在女權方面吼，全世界水平來講，𫣆一向毋會濫啦，吼。像𫣆講盡簡單吼，吾姆吼，吾姆也係轉去个啦吼。佢該時結婚啊，佢都無冠夫姓。吼，𠊎問講媽，你仰無加爸姓囉？𠊎做麼愛？𠊎做麼愛？其實，你看該隻年代就異多人吼，佢都無認為講一定愛加了。吼，所以呢，臺灣係一隻移民个社會啊，吼，開墾个社會啊，吼，佢傳統个該種社會穩定下來以後，該種父權个結構吼，其實相對來講吼，毋係恁強。所以𫣆後來个民法，吼，講細人仔姓麼个吼，夫妻去約定。以前係講，常常就跈阿爸姓哦，毋愛跈阿姆姓哦，另外去約定哦。哦，後來講，愛麼个姓，兩儕去講。吼，那麼包括講夫妻个財產个制度，吼，也共樣恁樣。所以臺灣其實在女權个部分來講，當然還係有不足个所在，但是以世界標準來講，𫣆算係異前進啦，吼。那麼女性个領頭人，其實你講印度早早都有甘地夫人了啊，吼。所以可能也毋係講完全用係毋係由細妹人來做國家領頭人來做這個標準，來做唯一个指標啦。不過，以臺灣个情況，終於講，細妹人做到總統。其實𫣆過去來看國會也好吼，過去假使講毋係𫣆立法講啊，政黨个不分區至少有三分之一提名吼，細妹人，吼。毋係恁樣个話，𫣆其實這下呢，在國家級个權力當中，啊，婦人家、細妹人，還係女性還係佔少个比例。𠊎想將來啊，女性做總統以後呢，女性參政个，吼，這種个氣氛應該會提升起來。還過大家對於女性來啊做首長來參政，恁樣个情況也越來越接受。其實大家還記得上擺2012年，還有人講族群个恁樣來指揮三軍哦。 郭先生。 哈，哈。 郭先生。 也毋止，鄉下還係當多，啊，婦人家來做總統，哈。恁樣个看法其實還係有，但是呢，這擺就摎你證明講，臺灣其實這種个觀念異前進，吼，啊，也證明講婦人家、細妹人、女性確實有恁樣能力。 來，張教授愛補充。 啊，像除了頭下楊主任講个吼，就係講女權个發展，當然臺灣還係有所不足啦，吼。不過政治个參與已經越來越豐富，吼。還有一個重點就係講吼，傳統个女性个選票吼，大部分係集中國民黨。吼，也逐擺个總統選舉吼，該根據調查吼， 過去係恁樣。 基本上女性个選票毋係講特別支持女性个候選人，吼，特別到大型个選舉吼，集中到國民黨。 選黨毋選人吼。 但係從這擺个選舉看起來吼，這種个過去个分布个情況，慢慢仔已經改變了。吼，看到這擺蔡英文得到恁多票吼，可以看到𫣆俚女性个這種个政治參與吼，慢慢仔也毋係講只有局限到國民黨个。𠊎想這點係佢得到恁多票个主要原因。假使無這種个改變个話，可能無辦法得到恁多票。 院長請講。 一方面係講大環境吼，就講，一方面來講，哈，這个力量代表个人，不管係細倈抑細妹，一定會當選。過另外一個就講，這隻地方哈，長久來對女性个權利哈，就講毋會講做到較濫哈，也較承認个哈。過當初就講這擺个政策哈，安定派，哈，維持現狀。一方面哈，讓該婦女選票哈，無驚到，哈，毋會講分人推到一邊去樣个哈，也無當重要，也還會做得看數據來分析哈。所以講，反正來看呢，世界各國來看个話哈，民主社會个公民社會較強个地方，像北歐，北歐哈，佢有一個規定，就講2/3个單一性別哈，性別單，就講各種政權的分配啊哈，2/3哈，做毋得超過。好，不管反正講做毋得超過1/3，無超過2/3。 無單一1/3。 係，好，因為講就係講愛保障男性个去哦哈，這變成講越先進个地方哈，女性个從政人物哈表現得越好，个表現个人數也較多。所以講也對臺灣來講个話，所以𠊎也毋會講一定哈，就講代表講細妹當權有樣个哈，但表示講民主政治有一定个成熟度。 毋過三個分析，𠊎還無聽到係個人个特質咧，對這件這擺選舉个影響。你問一隻問題係吼，係講這擺民進黨推出个毋係蔡英文，到底係因為蔡英文个個人特質分佢兜贏到這場選舉，抑係因為大家係惱死國民黨个？Anyone but KMT。 𠊎認為係恁樣，因為蔡英文其實佢係女性，可是佢有女性个溫柔，還有長期个耐心，所以佢無失分，無失分對國民黨个，對其他人來講，無加个毋好个東西，同樣相對到國民黨這片表現無好，所以佢選个係另外一隻个代表出來，另外𠊎等臺灣該个婦女个表現呢，摎頭過無共樣，這下有婦女平等性別歧視法，對婦女个保障、个保護、个鼓勵、个支持，這兩性个平等會好起來。所以等一般講有玻璃天花板、升等个問題，所以外國當嚴重，臺灣還少。這下你看公務，這下當多CEO都係哦，還過公務人員个司長級个緊來緊多哦。所以臺灣對基本上對這女性吼，無較特別講个看法，講你細妹乖，老人家可能還有啦，一般後生人哪有？𠊎屋下三個細妹講𠊎一儕，𠊎嘛，所以這毋係講佢特別因為佢女性个關係得到較多个票，因為佢也就佢象徵个意義較強。 所以你也認為係蔡英文个個人特質強過佢个性別？ 𠊎這假設蔡英文今晡日無過半，哈，無過半，但是選贏。好，𠊎想恁樣个時節，大家會較多人會接受講，主要係國民黨做差，毋係這隻候選人好。好，但是呢，這不單止過半，會60成。減減會60成吼。𠊎認為講這當中，兩種因素啊，同等重要啦。吼，人家差，毋係無麼个，大家乜懶懶个，無麼想去打。吼，這會有恁樣熱情，一定係講，你這隻分人感覺到你做得領頭啊。吼，有領導統一leadership出來，𠊎係講，這隻國家這恁樣明明落落吼，有隻人可以分𠊎希望。該當然就係候選人本身愛展現出來吼。𠊎想，𠊎當然，𠊎到民進黨擔任過个職務吼，經歷過幾隻主席吼。從頭到尾，𠊎認為吼，盡穩重，吼，毋會摎國家个重大个，比方講國家定位這兜東西拿來操作个，吼，𠊎想就蔡英文。哦，過來呢，佢這下个，佢認為講，這个啊，一隻政治主張，有人來提出來訴求、要求个時節，佢毋會凊彩答應。哦，佢只要毋係100%有把握講，𠊎一定做得做到恁樣个程度啊，佢毋會亂答應。哦，所以，佢也非常重視政策。𠊎講，𠊎毋係看到一隻總統候選人，在佢所有个選舉場，全部會講到政策， 特別佢選前之夜，佢還分林權講，你記得？ 其實佢講當多政策，吼。𠊎以前都無這个時節，見總統場佢來講，就講當多政策，𠊎就想講，啊，壞咧，這鄉親毋知聽識無吼，人又講哦，蔡教授上身哦，吼。但是呢，佢都慢慢个堅持講，𠊎候選人𠊎所講政策嘛，吼，所以有人講佢空心菜，𠊎認為講這媒體有時候眾口鑠金吼。毋係講正經佢一隻隻來比較，麼人講盡多政策，麼人對於政策準備到盡完全。像這擺有人講，你堂堂一隻政黨竟然無文化政策啊！吼，民進黨全部有啊，啊，莫講好，提个政策好也毋好，你至少文化政策愛有嘛，吼。所以𠊎想，蔡英文佢本人个感覺就講，過去个政治啊，吼，這冤家吼，比打到非常个激烈，但是這隻細妹人，吼，佢呢有一種穩定个力量，吼，分人感覺講佢做得穩定，吼。當然，洪秀柱又乜細妹人啊，但是佢分人感覺佢个激烈派啊，像IS樣个，吼，就一個愛激動，這大家會驚，吼，這大家會驚。但是啊，蔡英文个穩重啊，認為非常重要个。 好，恁呢非常感謝廖永忠主任做个分析，還有分享觀點。恁呢先回顧一下，這下閣繼續轉來關心這下開票个最新情況，還有等下恁呢做个深入分析。請問這下電視台恁多，有哪台正經有入到地方來關心總投个無？ 無咧。 無。 村民大會提供大家媒體共用權，分恁多个鄉親、恁多个朋友都有發言个機會。 剛剛跑到我的家裡，要怎麼辦？ 老師要離開你們的時候，跟老師說些什麼？ 祝你一路好走，不，祝，啊！放尞咧，小朋友準備好愛去哪位尞尞無啊？2月初9起始，跈等細水阿姊摎喊喊武士，共下去到臺灣打隻鐘頭尞尞哦！ 六六六六，來來來，一二三啊四，一二三啊四。好，來來。 準備好了嗎？跈等奧林匹克出發了！好，歡迎鄉親朋友繼續收聽客家電視台个總統選舉特別節目。頭下2點鐘之內呢，𠊎等聽著了世界專家學者都當專業个分析，從客家觀點來摎大家討論到這擺个選舉結果，其實未來看到未來个4年，臺灣个未來發展，也大家都當當都个關心哦。聽到恁精彩个分析，當然這下大家也看到電視頂个畫面，看到這下个開票進度，其實國民黨个計票中心摎中選會个開票進度這下差毋多都共樣共樣咧。看到中選會包尾這下開票進度已經開了有90%，漸漸有九成都已經開票開好了哦。所以這下有當多个新个選舉結果都已經出來了，包含到國民黨像朱立倫還有郝龍斌都分別新任敗選，也請辭了黨主席摎副主席个位仔哦。還過行政院閣開無七國，佢頭下較早進前也宣布會請辭了，還過也毋會接受慰留哦。跈等呢，來看到係都係下背，其他个區域立委个候選人也陸陸續續來宣布當選。當然當選，佢兜都表示競選總部都係歡喜个。頭先來看到个係桃南投个選區，這擺宣布當選个係國民黨个許淑華，佢个對手呢係民進黨个立法委員蔡豐龍。先來聽許淑華佢个當選感言。 我今天已經請我們所有的同事，明天呢要把所有的工作通通做一個會診，包括有很多我們法令需要修正的，特別針對我們農地，還有包括我們山坡地開發金等等的問題，這些都是我們南投縣民急迫非常需要改善的。未來我不只在我們的，謝謝哈，不只在我們的地方的建設會繼續的來做爭取，另外一方面，我們縣民的福利法令的部分，我會繼續的來推動。 過繼續來看到係到雲林選區哦，這民進黨个劉建國，佢也宣布當選，來聽佢係仰仔講个。 民眾黨，閣佮遮个時代好朋友，大家為社會努力，啊，為建國拍拚，咱今仔日得著一個好成果。阮佇遮深深一鞠躬，閣共大家講一句感恩，謝謝大家，謝謝。 謝謝，謝謝，謝謝。 我目前聽到幕僚所跟我講的這樣的一個數據吼，應該我們有將近七成多的這樣的一個。 民進黨个劉建國，佢這下係第二擺來當選，順利連任這個立法委員。跈等愛繼續看到係到南臺灣，南臺灣係屏東个鍾嘉賓，民進黨鍾嘉賓佢也宣布當選，來聽佢个當選感言。 一個選民決定要支持新政治。這次我們看到高鐵站，看到許多返鄉的遊子，他們被一席話，通通為他站出來，因為我們不願意再接受大國政治的擺脫，我們也不願意接受舊政治的束縛。我想新政治的力量在萌發，民進黨會跟這些力量同步成長，也同時來允諾給台灣一個新的未來。 愛分臺灣一隻新个未來哦，這係屏東鍾嘉賓，民進黨个佢當選，佢个主要對手係打敗了這下現任个立法委員國民黨个王進喜。啊，跈等過來看到一個現場消息囉，看到係到台東，東台灣台東个劉紹豪民進黨，佢也宣布當選了，佢主要對手係國民黨个陳建國，來聽佢个當選感言。 我相信所有的台東鄉親，他選擇改變，所以讓劉兆豪服務團隊這幾年來的努力，獲得我們所有鄉親的肯定。這也是一個我們要學習更謙卑的一個夜晚。謝謝台東，你栽培劉兆豪，也謝謝台灣這塊土地，你給蔡英文、給民主進步黨一個這麼好的機會。我們要更多的學習謙卑，向土地學習，向我們所有的台灣人民學習。謝謝大家。 好，這下看到係三個民進黨立法委員都宣布佢兜个當選感言。還過跈等會看到係到新北市這下第12選區，這擺也當激烈囉，係呈現四搶一个局勢。時代力量，時代力量个黃國昌佢係宣布當選，大家也知佢最主要个競爭對手係現任个立法委員，國民黨个李慶華。來看个係就係黃國昌，時代力量，佢係發表佢个當選感言。 首先，我要感謝在新北第12選區汐止、瑞芳、新山、萬里、雙溪、平溪、貢寮這七個選區選民每一張選票的託付，國昌不敢忘記。對我而言，其實我最高興的，並不是最後這個勝利的結果，而是我們如何贏得了這場選戰。從選戰一開始，國昌就跟所有的朋友報告過，我們要贏得的不是只有一場選戰，我們要把這一個國家贏回來，把台灣贏回來，把我們對於台灣的驕傲，對於台灣的期待，還有我們下一代的未來，都能夠贏回來。 好，新个立法委員產生了哦。頭先看著係連任又新鮮个立法委員，看著係客家妹哦。係看著高雄市第一選區，包含就係美濃、六龜、杉林這兜選區个所在，係邱議員佢宣布當選，這也係佢連任了吼。𠊎等來看，來聽佢係仰仔講。 我想這個非常感謝所有選民的全力相挺哦。那雖然在選戰的過程裡頭，這一段的時間非常的辛苦，但是我想也謝謝這個我的競爭對手提出的不斷的這個批評跟指教，那也感激他讓我有成長的機會。那還是不管怎麼樣，還是要謝謝選民對我的肯定，對我的支持。那只有督使我能夠一定要再更努力，才能不辜負大家的期待。那我們也很開心，小英現在的選票，也已經超過300萬票。那這個未來，台灣將會是一個全新的開始哦。我想真的非常感謝大家，謝謝。 好，anyway，繼續來看到係到新竹市个選區，柯建銘，民進黨柯建銘，佢也宣布當選。 所有鄉親鄉親，大家好，我們贏了，太好了！這是一場台灣選舉史上最艱難、最複雜的選戰，但是呢，也是最經典的選戰。這場選舉，咱贏啊，感謝足濟人。我們所有這個團隊，包括曾經來助選的我們民進黨的前輩的同仁，當然最要感謝的是我們新竹市的鄉親。來，新竹市鄉親，連這擺選舉，當然為著我的選舉，操煩煩惱，大家攏知影，這場是一個足艱難、足困難，但是我們這裡北小區發生一個叫做柯建銘現象，因為所有關心我的人，所有支持我的人，每一個人都一開始認為這場選戰不可能贏，啊，不可能贏，所以發生大家集體焦慮。很多我的好朋友，他都不敢告訴我他的煩惱。有人看到我，只是說：「建銘，你愛較認真較拚咧。」但是這個所在，愛共所有鄉親講，這擺全國選舉選看一句，但是咱這擺選舉，咱是全國上較認真的選舉的團隊，真正啊！ 𠊎看到恁多个候選人自家宣布當選，發表佢兜个當選感言。𠊎想愛請教一件事情吼，你其中个特別關心第三勢力，無係講時代力量。你看林昶佐佢打贏𠊎客家个前輩林郁方，過來黃國昌佢打贏恁多任个連任个李慶華，還有臺中个初選啊，第一擺參選个洪慈庸，佢打贏楊瓊英，也當資深个國民黨个立委。這兜第三勢力開始發展兩隻問題。第一，係毋係臺灣有機會定定行向多黨制，毋會兩黨對立个？第二，你看到臺北市長柯文哲出來以後，係毋係多少也分恁樣个力量做得分人民認同？教授。 𠊎想第一就係這三儕候選人吼，就知名度當高。哦，你講該洪慈庸，因為大家知道洪仲丘个事情嘛。然後黃國昌先生佢係學運个代表性人物。林昶佐佢乜係一個當知名个一個熱門歌音樂个一個表演者，所以佢本身來講知名度會當高。但係，係毋係代表講臺灣未來會行向多黨制吼？你可以看到講，到臺北市其他个地方，可能這種非民進黨个候選人，也就會講係柯文哲市長支持个人，譬如講像李慶年啊，吼，黃珊珊，這兜還係無辦法贏，吼，無辦法勝利。所以，係毋係這種个第三勢力个發展吼，吼，除了愛有天時地利以外吼，在臺灣係毋係可以變成一個長久个情況吼？這除了臺北地區以外吼，可能還看無多到啦。 欸，馮慈庸係臺中个。 係，臺中，但係佢因為第一就係這件事情哦，這個洪仲丘个事情，也係因為一個全國性个事情，吼，也係非常知名。假使無這種个事情帶來个知名度个話，係毋係可以勝選吼，可能還有變數。所以𠊎知道，這第三勢力个發展吼，其實，啊，這就同頭下講到一件事情，就係講選舉係毋係受外力个影響吼，這擺个選舉係一個當較個別个現象。啊，這可能係毋係以後就會完全係恁呢吼，啊，這都還愛觀察。 𠊎想請教，臺灣頭擺你話到講，欸，細黨哪有麼个生存發展个空間？係毋係這下開始，欸，你毋會恁樣想个？ 也有當大機會吼，過這時代力量吼，代表个為主个一種青年个做个新政治吼。雖然過去也有一多人講新政治吼，但一直打毋起麼个原因，因為該兜講个該兜話也忒老。所以這時代力量代表一種新个政治吼，毋單係講，代表个一種係新吼，閣代表正經个新，係講後生人。所以後生人認同落去吼，𠊎感覺有辦法變到第三勢力，吼，閣繼續發展下去吼。但係佢政策方面吼，這個這擺也看到就講，雖然講一多恁呢後生人也加入參與吼，但後生人也看呢係政策。所以講，講公民社會起來以後，這股力量吸起來，做得還行下去無？較愛看佢公民社會這政策有出來無？比如講貧富差距个問題，做解決世代不正義个問題無？閣還有比如講，臺灣愛仰行，有足夠个這種恁呢視野吼，讓後生人信服講，佢會帶人行到無共樣个路來無？因為講舊政治代表係講舊个該種形態吼，都係種溫壓效應底背，吼，這變係講國民黨做麼會這種結構會敗忒，吼，佢發現佢無辦法該下，佢用太子黨，用其他恁呢手段來做該下，該兜老个方法無用咧。所以另外一方面也看到對臺灣社會來講很可惜个地方，就講這種新个力量出來以後咧，所以講𠊎感覺這時代力量這擺有所斬獲哈。應該係講發展下去、組織下去个話，會有機會變第三勢黨，第三勢力个一個代表个政黨。閣講假使社民黨也都係講有合作起來个話吼，力量還較穩固。 毋過共樣係恁樣吼，你看現在幾隻細黨，像台聯、像新黨，顛倒像日本還較邊緣化忒咧。𠊎毋知講，楊主任仰般看這下時代力量摎這兜第三勢力个發展？ 剛才有講到一隻字眼，安到新政治啦，吼。看起來啊，𠊎等選民對於老派、老作風个政治人物吼，已經非常厭煩咧，吼。只有講你愛較選出恁樣个嘛，換啊咧，吼，尤其都市地區非常个明顯啦，吼。另外一方面就講，啊，這個屬於選民對於政壇个新陳代謝哈，新陳代謝有恁樣个希望啦哈。另外一方面，𠊎想，民進黨摎第三勢力之間達成个策略聯盟吼，也一隻非常大个因素吼。不然个話呢，以民進黨第一大黨吼，至少原來第一大反對黨嘛。啊，當然盡量麼个選區𠊎做提名人，輸𠊎乜愛提名啊。吼，因為呢，𠊎不斷操兵，𠊎正到這搭會打基礎啊。何況民進黨恁多隻市議員，佢都愛戰將型个嘛，吼。毋像徐佳慶都無落去打啊，吼，戰將型个也有。所以𠊎想，摎民進黨合作个這種策略聯盟，也係一隻當重要因素吼。不過呢，這下臺灣个選舉制度、國會个選制來講吼，對於少數黨、第三黨个形成係非常不利个。就講恁呢个不分區个席次非常个少，吼。那恁樣个時間呢，小黨啊，吼，啊，係假使講本人認為講，可能吼，毋會贏，𠊎就策略性，𠊎較喜歡，但是你可能毋會贏，𠊎就打分另外三人。所以，假使講，這个黃國昌个選區个深化會出來，吼，該𪜶都崩忒了嘛，吼，啊，共樣其他選區也共樣恁樣嘛。就因為講，大家認為講，這會倒哦，因為綠个有支持，中間也會支持，會倒，會上，吼，啊，比上起來。所以這下个選舉个制度，單一選區，過呢，啊，這个並立制吼，並立制个不分區，吼，過不分區个席次又少，這種制度常常對小黨係不利个，這擺係一隻特殊个情況。吼，所以，蔡英文佢當選民進黨主席个時節，佢跈等寫第一篇文章到這个蘋果日報吼，啊，佢發表个時節，佢就寫講，佢想愛推動啊，吼，將這个不分區增加，吼，將來愛形成吼，啊，有多黨个協商个民主，吼，啊，打破藍綠對立个，吼，恁樣个舊政治，吼。這下當然，民進黨大贏以後吼，可以毋使插麼个新政治、舊政治个啦。但是呢，假使講佢正經愛為著臺灣將來打出一隻新个局面个時節吼，可能𠊎推測，民進黨適當个時間个時節，應該會實現，啊，該小英佢所講个這種修憲个方向。該修憲方向一出來以後，將來吼，臺灣个政治正經毋係藍綠了，吼，藍綠係舊个架構，吼，將來新个架構會無共樣。 來，教授。 該稍微有一點仔較無共樣个看法啦吼，因為譬如講，黃國昌先生，佢到這隻地方選吼，佢所有个各種个宣傳也好，看板也好，就會同蔡英文聯合。 係啊。 所以啊，就會講，到該片民進黨也無提名嘛，所以講選佢个人實在就等於選蔡英文啦。好，也就係講，該隻地方將來佢係改民進黨个，想可能也係會當選。 也係另一方面來講，係講佢根本毋係蔡英文，佢毋會當選。 也當然也一難恁樣去分啦，但係𠊎並不認為講，選佢个人就會知道講佢係因為藍綠以外个勢力，而係因為佢係毋共於國民黨个勢力。然後譬如講洪慈庸就好啊，佢到臺中基本上同民進黨候選人啊，這都無麼个差別啦。好，全部就臺中市長也好，民進黨主席也好，甚至包含高雄市長一大堆人，哦，同佢輔選。哦，你講像林昶佐佢到臺北，佢下臺宣傳車完全就會同蔡英文聯合，同該種民進黨个候選人啊，無看出有麼个差別。所以，也就係講，這兜人當然，這幾位候選人佢毋係民進黨，但係佢選民看佢係毋係民進黨，恁樣講佢係毋係同蔡英文讀共下，吼，係毋係正經恁樣恁純粹个第三勢力吼，𠊎知道還可以再觀察啦。 該盡簡單个觀察方式，到時立法院長愛選舉个時節，𠊎毋知這兜時代力量人，像黃國昌佢摎柯建銘舞到毋好，𠊎毋知佢會聽蔡英文个話，係講民進黨講哦，𠊎等打分麼儕，敢講佢兜毋聽民進黨个？ 𠊎想，因為吼，假設佢係關鍵个少數，哦，恁樣該𠊎就毋愛聽民進黨个，恁樣就有意思个吼。因為民進黨單獨就可以過半个嘛，所以民進黨愛推麼人做院長、副院長吼，實在也毋多需要問這兜个意見啦。講个政治現實就恁樣，所以會有兩種情況。第一種情況就係講，𠊎作為一個第三勢力吼，𠊎就分你个面子，𠊎也支持。哈，就像以前民進黨也有支持過王金平做院長共樣哦，到阿扁个時期。第二就係講，民進黨反正𠊎單獨投就可以過半个，所以呢，開放啲咧，哈，也不就 開放投票。 開放尊重這兜第三勢力，𠊎也毋去爭取，這兜愛選就選𠊎就選𠊎。哦，選𠊎个當然𠊎當歡喜，無選𠊎个話呢，該𠊎就也可以講𠊎就多元民主嘛。哈，無要緊啦，無選𠊎，𠊎也毋會恁在意嘛。將來大家就會，吼，都為著國家利益來協商。啊，這種个情況就有可能存在。假設佢係關鍵少數，該就無辦法了啦。 陳教授， 簡單插一下，就講，民進黨內有人競爭个情況之下，吼，這時代力量，吼，可能會變到一隻，吼，因為毋係講兩黨競爭定定嘛，吼，𠊎等內肚乜會有競爭嘛，吼。 那表示一般來講，同意大家个講法吼，係講這个公民社會个出現吼，所以這時代力量出現。頭下教授會提過，因為民進黨放忒分佢出來，吼，正會有機會。不過這選到，這選到，因為攻擊佢兜，那下擺个問題當嚴重。比如講，開始佢个政治運作該下，佢摎民進黨个立場無共樣該下，佢愛摎佢民進黨𢯭手，也係摎民進黨無共下路線，下擺就會問題。佢小黨个人，係講無摎大黨共下，佢下擺無機會，佢一定愛飆出來。愛飆出來表示佢無共產，佢下擺正有機會會出來啊。所以這新細黨个出現呢，在盡多國家裡面，毋係好現象。所以因為兩黨會強起來，對戰个關係。 美國个Tea Party，个希臘个， 無麼樣，還係最後兩隻黨啊。你看選舉，你看不分區个票還吂，該政黨票吂看著，哦，佢可能該細黨个票可能全部拉毋上恁樣个。最後尾還係轉到兩黨，細黨插手共下。你看新黨摎親民黨，會摎國民黨共下，新黨會摎國民黨共下，親民黨你無共下。你像逐擺親民黨搞到國民黨，乜搞到稀里嘩啦个啊。所以你看，𠊎當恭喜个細黨有機會，𫣆臺灣个公民社會力量出來，𫣆希望下擺个細黨表現佢自家个無共樣个立場，讓這兩隻黨个大黨毋會講全部食淨淨，有無共樣个生活在國會出現，恁對老百姓較好。 𫣆來講政黨票時，𫣆來看一件事情吼。選舉之前，𫣆還記得蔡英文緊強調吼，可能係因為佢選情較穩啊，這係一隻原因，可能原因。另一方面佢講，係毋係總統這兜毋係重點，重點係國會一定愛過半。這下民進黨國會定著過半呢，還過係單獨過半，毋使第三勢力个力量，佢係過半呢。𠊎兜係想講，當多講法，大方佢兜會強調，行政、立法都在民進黨个手項，當然，𫣆執行个效率較高，吼，毋會有阻礙。毋過過去8年，國民黨也係啊，之前國民黨三股兩股佢兜个人，你無看著麼个行政效率較高个狀況啊？你還聽著講，佢逐擺係送分講，哦，民進黨背鍋。𠊎仰會知講，民進黨係講佢過半呢，佢毋會用恁樣个理由講，哦，國民黨少數背鍋。𠊎仰般來像蔡英文這講个，歸碗捧起，麼个安到歸碗捧起？麼个樣表示講佢毋係歸碗丟棄啊？這下其實丟棄个敢毋係？注意。 𠊎想實質上當然就𠊎照民主个程序，𠊎已經取得多數，吼。但是呢，𠊎取得多數个時節，𠊎這隻多數係一隻民主个多數，抑一種多數暴力个多數，這就有相差，吼。就講𠊎這隻政策提出來个時節，𠊎當然𠊎掌握國會个多數，𠊎絕對做得順序分佢通過。但是假使𠊎兜社會个正當性不足个時節，𠊎硬愛過啊，這民間个反彈會出來。民間个反彈可能無效，哈，啊，立法院肚項呢，這个少數黨也無奈何。但是這種个不滿係一直累積个時節，就將來崩盤个動力嘛，這就過去國民黨，哈，這8年來，你看著个情況啦，哈。啊，再過較遠个看轉去，陳水扁這8年當中，啊，少數執政，啊，政令呢難出行政院大門。啊，像剛才就舉例講，摎你客家有關个這語言公平法出毋去嘛，啊，所以佢無法度負責。恁樣就變成講安到民主失靈忒咧，兩個卡死到該搭仔，吼。這下𠊎認為講，過去這个臺灣因為這个意識形態个問題、國家定位个問題，吼，成為民主競爭个議題咧，全世界少見个。恁樣情況之下，又藍綠對立，吼，這兩種因素卡共下，也使得臺灣个民主失靈，吼。所以這下就變成講一隻奇妙个情況發生了，吼。這有七八像當初蔣經國到李登輝時代，吼，民間有當大个聲音以後呢，佢由上而下來改革，就講由下而上个聲音出來以後呢，佢較權佢願意聽，佢用佢个權力來進行由上而下，佢不管佢黨內个反對个聲音。這下就講，蔡英文這擺規則个分摎這个第三勢力个策略聯盟，這完全係蔡英文佢個人个戰略思考。吼，啊，過佢想愛推，這背後就剛才講个，佢到蘋果日報佢發表个文章當中，佢就希望講將來打破藍綠，吼，互相卡死个這種民主失靈个政治，吼。所以佢希望講將來係一種都係多黨協商个。就講，𠊎雖然𠊎係多數，但是𠊎个意見啊，吼，𠊎个立場啊，係毋係正當？吼，假使𠊎正當性不足，恁樣个時節，吼，𠊎可能硬推啊，就一步一步咧，吼，摎自家崩盤忒。但是𠊎這隻過程當中，𠊎雖然多數，吼，𠊎還係願意摎你好好來參詳，吼，各黨𠊎還係好好願意摎你參詳。恁樣時節就毋係一黨哦。𠊎雖然多數，但是毋係一黨哦。吼，𠊎可能係兩黨、三黨啊，吼，協調出來个一隻共識。所以摎你一黨獨大通過，意思都無共樣。吼，所以這就講，係𠊎推測，小英佢將來佢想愛推動个係恁樣个過程，這正會形成臺灣个新政治。無毋著，頭國成講个，目前呢其實係摎小英忒共下上去，這因素相當多啦吼。不過係𠊎較客氣兜，倒轉來看，也因為恁樣忒等个關係，當多中間个朋友願意打分小英。吼，𠊎認為這兩種因素都有。所以講將來小英个這種，佢用多數吼，可以講你講60趴个總統个非常大个權力，因為恁樣權力，佢來推動改革个時節吼，黨內麼个聲音嘛，佢可以忽略。吼，𠊎直接摎人民溝通，吼，𠊎做得由上而下來打開格局，吼。啊所以有時節咧，權力大吼，係好好做，權力大當好。 𠊎恁樣問啊吼，選舉以前聽著幾隻字大家印象當深，國會个改革。到底逐擺講到臺灣个政治吼，盡多人批評个係𠊎等國會个亂象，係制度个問題，抑係人个問題，做麼个𠊎等个國會會變做這下恁樣？之前講啊，人忒多了，吼，𠊎等少忒一半啊，立法委員少忒一半，好了啊，這下一半，共樣恁樣無密室協商，共樣有這兜問題。這下民進黨超過一半，甚至𠊎吂看著盡新个票數，係毋係有可能達到加其他細黨3/4？ 有可能啊。 該時變做3/4做得修憲个吼。到底國會改革，愛仰般改革，民進黨做得用哪條力，用麼个方向做得來做？ 實在講，無必要到修憲這方面吼，但該个制度改革吼，對這新政治來講吼，做得到。就像這個長征哥人家鍾教授講个吼，所以講這方面吼，毋單淨勝選个考慮，吼，就講對這第三勢力來講，公民社會這方面个力量吼，佢早就有了解到講，這係一個毋單係講，這係講對做加分吼。應該來講个話吼，應該係講這種做法本身係一種展現格局。對臺灣社會規則來講个話吼，這新个發展个方向。所以講，你講無放開也放讓佢出來選个話，照樣這票也毋會打分民進黨，甚至講毋會打分吼。所以講較也講到个吼。所以這種社會个正當性吼，反映到政治方面來看个話吼，仰般來表現出來協商式个民主係最好个方式吼。這方面个話，𠊎感覺講制度方面个改進吼，還當多。吼，吂使到去修憲个方面个話吼，選罷法愛修改，政黨法愛修改，吼，選舉公平法，當多立法个東西還吂有做。過講，人家國會吼，雖然講較當鬧佢吼，但講全世界無恁濫鬥个國會。𫣆國會做講吼，敗事有餘，成事不足。𫣆國會當多權力都無啊。吼， 無調查權。也無該个任命權、吼，聽證權、調查權、證人个該種調查權，全部無啊，彈劾權麼个都無。所以講，這方面來看个話，行到一個較正常个民主社會吼，國會改革吼，一定係第一步。當然講，也係另外特別愛講過司法改革也共下來做。 好，恁呢有先感謝來賓哦。到畫面當中，你也看到蔡英文呢，到這下時間呢，佢愛召開中會个國際記者會，愛正式宣布佢當選，係毋係到這國際記者會當中，佢還有麼个感言，也係講對未來个規劃方向會討論个呢？恁呢，這片也摎大家現場看到，這下到民進黨部佢兜所召開个中會記者會。 Members of the international media, good evening. Dr. Tsai Ing-wen is about to begin an important policy announcement. 接下來，我們這個請我們的總統候選人蔡英文主席進行談話。 We would like to invite Chairperson Tsai Ing-wen to begin her talk. 謝謝各位國內外的媒體記者朋友，感謝大家的耐心等候。今天，台灣人用選票寫下了歷史，完成了總統之選以來第三次的政黨輪替，以及第一次的國會政黨輪替。我要向所有在今天走進投票所，投下神聖一票的台灣人民，致上最深的敬意。無論投票給誰，民主精神的展現，就是這場選舉最大的意義。 Friends from the domestic and international media, thank you for your patience. Today, the Taiwanese people have used their ballots to make history. We have now experienced the third transition of political power. For the first time, there has also been a transition of Taiwan's legislative majority. I would like to express my deepest gratitude to all the people that went to the ballot box today and casted their sacred vote. Regardless of how you voted, the exercise of democratic expression was the most important meaning of this election. 在2016年，我們又一次的透過民主選舉，向全世界展現作為一個民主國家的驕傲，以及身為台灣人的光榮。我們也再一次告訴了國際社會，民主的價值以及深入台灣人的血液。民主的生活方式更將是2300萬人永遠的堅持。 In 2016, through our democratic elections, we have yet again show the world the pride of being a democratic country and how proud we are as Taiwanese. Our message to the international community is that democracy, as a value, is deeply ingrained in the Taiwanese people. Our democratic way of life is forever the resolve of Taiwan's 23 million people. 在這裡，我要感謝兩位可敬的對手，國民黨的朱主席和親民黨的宋主席。我感謝他們展現了民主的風度，讓這一次的大選能夠順利圓滿。而過去這段時間的相互競爭，以及他們對我的很多的指教，都將會是鞭策我自己不斷進步的動力。 I would also like to thank my two admirable opponents, Chairman Eric Chu from the KMT and Chairman James Song from the PFP. I want to thank them for showcasing the spirit of our democracy and letting this election run smoothly. Although we have battled each other during this election campaign, their critique and suggestions will now serve as motivation for me to work harder and be better. 我相信政黨之間除了競爭，當然也可以合作。在新國會就職到新政府上任之間的過渡期間，民進黨會依循憲政體制和現在的政府保持密切的溝通協調，協助政府維持交接過程中的政局的穩定跟正常的運作。 I believe that further to competition with each other, political parties can work together. In the interim, between a new legislature and a presidential inauguration, the DPP will maintain closer communication and consultations with the current government in accordance with the constitutional framework. We will support the government in maintaining political stability and normalcy in the transition period. 我也會盡快和國內主要的政黨共同來共商國是的機制。我們也希望藉由這個國是的共商的機制呢，能夠經常的就重大的政策交換意見，讓台灣擺脫政治惡鬥的舊思維，迎接新政治的來臨。 We also look forward to working with the main political parties to establish a framework for discussing major policies. We will put political polarization behind us and look forward to the arrival of an era of new politics in Taiwan. 此外，我要感謝投票支持蔡英文、陳建仁、民主進步黨和我們立委候選人的所有的選民，讓民進黨重新站起來，並且再一次把治理國家的責任交給我們。 We would also like to thank all the voters that voted for Tsai Ing-wen, Chen Jianren, the DPP, and our legislative candidates. Thank you for helping the DPP stand up again, and thank you for entrusting us to govern this country. 對我來說，這不只是一場選舉的勝利，這個結果是在告訴我，人民期待一個更願意傾聽民意的政府，一個決策更透明的政府，一個有能力解決困難、照顧弱勢的政府，一個可以把國家帶到新的時代的政府，還有一個會堅定捍衛國家主權的政府。 For me, this is not just about an election victory. The results today tell me that the people want to see a government more willing to listen to the people, a government that is more transparent and accountable, and a government that is more capable of leading us past our current challenges and taking care of those in need. They tell me that the people expect a government that can lead this country into the next generation, and a government that is steadfast in protecting this country's sovereignty. 我說過，從今天起就是改革的第一里路。這些託付將會是我推動改革的最大的後盾。我承諾2月1號就職的新國會，以及5月20號上任的新政府，都會把實現這些期待當作最重要的使命。 Today represents the first kilometer in our road to reform. The responsibility that has been entrusted to us is the strongest measure of support for my future reforms. I promise the new legislature that will take office on February 1st and the new government that will take office on May 20th will turn these expectations into reality as a matter of the highest priority. 我們必須要誠實面對，改革不可能一步到位，台灣眼前的挑戰也不會立即消失。但是在未來的4年的任期，我一定會盡全力兌現我的承諾，為台灣晉升先進國家展開各項必要的軟硬體建設，修復過去的政策的錯誤，重建人民對政府的信賴，是為下個階段的台灣發展奠定最堅實的基礎。 We have to be also candid in saying that reform will not take place in one day, and the challenges that Taiwan faces will not immediately disappear. But in the 4 years ahead, I will do everything I can to realize my promises, to turn Taiwan into a more advanced country, to engage in the necessary development of our infrastructure, and to fix the policy failures of the past. I will rebuild the people's trust in government and create a stable foundation for Taiwan's future development. 藉由這個機會，我也要代表台灣人民感謝國際友人對於台灣民主選舉的關注跟支持。作為國際社會的一份子，台灣願意積極參與國際合作，台灣也願意跟全世界的盟友共享利益、共擔責任，並且為區域的和平穩定做出最大的貢獻。 On behalf of the Taiwanese people, I would also like to use this opportunity to thank our international friends, including the United States, Japan, and other countries for their support towards Taiwan's democratic election. As part of international society, Taiwan is willing to participate in international cooperation efforts, sharing the same benefits and shouldering the same responsibilities as our partners from around the world. We will also greatly contribute towards peace and stability in the region. 在這場選戰中，我曾經多次承諾，將會建立具有一致性、可預測性、可持續的兩岸關係。作為中華民國第14任總統的當選人，我要在此重申，今年5月20日新政府執政之後，將以中華民國現行的憲政體制、兩岸協商交流互動的成果，以及民主原則跟普遍的民意，作為推動兩岸關係的基礎。我也會秉持超越黨派的立場，遵循台灣最新的民意跟最大的共識，致力確保海峽兩岸關係維持和平穩定的現狀，以創造台灣人民最大的利益跟福祉。 During this election, I had promised on many occasions that I will build a consistent, predictable, and sustainable cross-strait relationship. As the 14th President-elect of the Republic of China, I reaffirm that after my new administration takes office on May 20th, the Republic of China constitutional order, the results of cross-strait negotiations, interactions, and exchanges, and democratic principles and the will of the Taiwanese people will become the foundation for future cross-strait relations. My position will move past partisan politics. Following the will and consensus of the Taiwanese people, we will work towards maintaining the status quo for peace and stability across the Taiwan Strait in order to bring the greatest benefits and well-being to the Taiwanese people. 我也要強調，兩岸都有責任盡最大努力，尋求一個對等、尊嚴、彼此都能夠接受的互動之道，確保沒有挑釁，也沒有意外。今天選舉的結果是台灣民意的展現。中華民國作為一個民主國家，是2300萬台灣人民的共同堅持。我們的民主制度、國家認同跟國際空間必須被充分的尊重。任何的打壓都會破壞兩岸關係的穩定。 I also want to emphasize that both sides of the strait have a responsibility to find mutually acceptable means of interaction that are based on dignity and reciprocity. We must ensure that no provocations or accidents take place. The results of today's election showcases the will of the Taiwanese people. It is the shared resolve of Taiwan's 23 million people that the Republic of China is a democratic country. Our democratic system, national identity, and international space must be respected. Any forms of suppression will harm the stability of cross-strait relations. 最後，我要強調，我知道自己有一個很重大的責任，就是去團結這個國家。這兩天有一個新聞撼動了台灣社會，有一位在韓國發展的台灣藝人，一個16歲的女生，因為拿著中華民國的國旗的畫面而遭到打壓。這件事引起了不分黨派台灣人普遍的不滿。這件事將會永遠提醒我，團結這個國家，壯大這個國家，並且一致對外，是我作為下一任的中華民國總統最重要的責任。 Finally, I want to emphasize that I have an important responsibility, and that is to strengthen the unity of this country. Over the past few days, we have seen news that has shaken Taiwanese society. An entertainer, a young 16-year-old girl working in South Korea, recently attracted opposition after she was filmed holding the Republic of China flag. This incident has angered many Taiwanese people, regardless of their political affiliation. This particular incident will serve as a constant reminder to me about the importance of our country's strength and unity to those outside our borders. This will be one of the most important responsibilities for me as the next president of the Republic of China. 台灣還會有很多挑戰，來自外部，也來自內部。選舉已經結束，所有選舉過程中的摩擦跟爭執也應該到此為止。我會和2300萬人一起向前走，共同打敗這個國家的困境。我們不會因為選舉而分裂，而是因為民主而團結。謝謝大家。 Taiwan has many challenges ahead, both from outside and inside the country. This election is now over, and that brings to an end the conflicts and frictions of the election campaign. I will march forward together with the 23 million people of Taiwan. Together, we will overcome the challenges that this country faces. We will not be divided by an election. Instead, we will become even more united because of our democracy. Thank you, everybody. 好，謝謝我們總統當選人蔡英文主席的致辭。接下來我們來進行第二階段媒體朋友的提問。那我想哈，我們因為是這個國際媒體哈記者會，我們是先開放讓國際的媒體哦先來提問，好不好？ Thank you, President-elect Tsai Ing-wen. We will now begin the second phase of our press conference, and that is to open up the floor for 好，這位到屏東來个客家妹蔡英文，佢完成了佢所講个行入總統府个最尾一里路，也會開始臺灣民主國過節个一里路哦。好，這係看到到蔡英文摎陳建仁佢兜當選會了後，發表這个中會記者會。這擺个選票開出來係減有650萬哦，還會繼續增加這下。中選會个開票進度來到了98%，這係領先个國民黨有300萬票較高，摎上一屆來比係心中个幅度也係大。這恁樣个情況，正經係值得關心个。 你看到這擺蔡英文當選時節發表个第一擺个講演吼，𠊎毋知係毋係世界觀眾聽到个人也共樣。你多少還係聽到佢講話个對象，因為係國際記者會嘛，中國摎美國係盡主要个。佢講兩岸和平，大家毋使愁慮，佢會維持下去。多少程度會講分美國聽个。前面佢還有講到个，應該開始有討論个周子瑜講朝安部个事件，佢也講，因為這事件分佢知講，你愛還較團結，一致對外。像人係對中國講个，𠊎毋知，這短短10分鐘，四個來賓聽到个係麼个重點，陳教授。 佢做一個總統个當選人，當然佢對這个幾隻選舉个結果，佢愛表示一隻看法。所以佢講出來話係做一隻未來總統个一個想法，吼。一方面對臺灣个範圍佢愛有滿足，大家安心，佢毋會有麼个特別个無共樣个事情。另外一方對兩岸、對外國，佢乜分大家安心，講𠊎毋會暫時，這個時段𠊎會當選時會恁行下去。同時，佢分大家个歸隻有信心，吼，還過過去个紛爭愛停了，𠊎愛解決這個問題。所以基本上佢四平八穩个講法啦，𠊎想大家應該會同意恁樣總統个想法。 對，哪個？ 𠊎盡關心注意到个，也係摎過去毋係有當選人吼，也或者領導人講个吼，佢講建立政黨共同吼，來商議國事个機制，佢愛建立起來。也就講，𠊎雖然拿到將近60趴个國會席次，等於講𠊎做得做皇帝个啦，民主皇帝樣个哈，但是𠊎毋會，吼，𠊎會摎其他政黨吼，𠊎建立機制，也係講，也毋係講𠊎想到正做哦，吼。所謂機制一定係有某種个制度嘛，吼。樣般形个情況之下，𠊎會湊你兜來，共同來討論。哦，𠊎認為這點係非常特別啦，吼。𠊎推測這个問題就係摎佢另外講个一句話，吼，係連登个佢講吼，愛用普遍民意為基礎啊，來推動兩岸關係啦。任何對臺灣个打壓不利於兩岸个關係。哦，𠊎想，樣般形佢个普遍个民意咯，𠊎至少𠊎其他政黨𠊎全部有講好勢个。𠊎毋係講𠊎這一黨認為恁樣做，𠊎就恁樣做。所以這變个民意啊、民主啊，各位政黨个協商會變到𠊎俚兩岸關係最大个力量。哦，𠊎做毋得，哈，將來美國也好，啊，中國也好，做毋得再過講，這係臺灣个政治人物做政治个操作，也麼个民粹啊，吼，還擺毋好恁樣借口咧。𠊎就會分𠊎个民意个聲音分你聽著，吼，無可能完全照𠊎个意思，吼，𠊎還有人民百姓个聲音，還有其他黨派个聲音，𠊎會講，吼，講到好勢來。𠊎呢對外一致，𠊎認為這點非常重要，對外一致。 欸，院長，你聽著麼个？ 聽著个看著有三點吼，一個係講，從此開始吼，中華民國體制吼，憲法這種結構吼，各黨各派漸漸仔會無，大部分會無意見吼。等於講讓這統獨个問題，國家認同个問題吼，隨著這擺選舉个，就最後會去呼籲講團結，這團結到一個憲法結構，个民主个制度下背吼，這係第一點吼。第二點𠊎看著就講佢所謂个新政治啊，吼，這種協商个政治吼，係一種陽光个，吼，毋係密室協商。好，這種假使講，係變成講較加个協商，較加个決定，該就尤其對兩岸呢，對國家係欲發展呢，吼，陽光化落去吼，恁落去會變到講，人民會開始會有信心，吼，較加有麼个事情做得坐下來商量。第三點就講，𠊎也有看著一點就講吼，也當然佢毋係講个看著吼，𠊎感覺講，特別𠊎講到講客家妹仔吼，特別講客家人都也執政方面个吼，也反對黨，也變執政黨來講个話，全無，像佢無有機會樣个吼。但係可能許信良都也蔡英文來看，恁樣行過來，發現到講客家妹仔也有機會來做這總統。好，個人家也毋會講，因為客家妹仔，毋會講女性做得排斥。好，這點對客家來講會有新个感受，這係事實。好，過講客語，假使正經係對這4年之內推到變國家語言，客家人會有當大感受。好，𠊎也有恁樣看到恁樣發展个方向。 OK，楊教授。 從2004年、2008年、2012年，𠊎就到總統大選開票，𠊎就非常榮幸有機會來這片。 恁感謝，恁感謝。 毋敢哦。該今晡日聽蔡主席恁樣講吼，𠊎知道同2008年馬總統講个吼，實在無忒大差別。該該當然，馬總統2008年𠊎記得當清楚，就係講佢花了非常多个時間都批評講民進黨个貪腐，哦，民進黨做到毋好，所以國民黨可以贏。該時候𠊎記得𠊎都有一片講，恁樣講實在毋會好啦。哦，這已經贏了嘛。然後，這貪腐等等也係司法問題。哦，結果也證明呢，就係講可能當時佢个一種指控，有兜位可能毋係恁樣正確。今晡日𠊎看到蔡主席講个話，雖然佢共樣贏恁多，但係佢並無花非常多个時間去講國民黨做到仰般仰般个毋好。𠊎知道對一個國際記者會來講，也係正確。代表講吼，臺灣人選擇民進黨，毋係選，無選，擺無選國民黨，係代表臺灣人對民進黨个期望更高，臺灣人對民主个期望更高。哈，所以選擇了更好个民進黨。𠊎知道這種个講法係做得。 頭擺，但係打斷吼，頭擺你常常講，兩隻較，兩隻另外，選一隻較無恁面个，這下毋係哦。確實會選民進黨，因為民進黨確實較好。你个意思敢係？ 𠊎知道恁樣講係較好啦，表示講國民黨也毋係當濫啦，吼，只係民進黨較好啦，所以不斷个良性競爭吼，會較好啦，毋係講選到一個較毋會恁濫个啦吼。𠊎想這點講法也好。然後其次佢也強調一個重點吼，就係講佢不斷个提到中華民國啦。吼，這點。 你看到記者會有國旗哦，你有注意到無？吼，該係台獨个吼，佢兜講个吼。 不斷个強調中華民國，中華民國，中華民國，𠊎自家有聽到个，至少強調到五六次有啦，而且都會重要个情況吼。這點𠊎知道，同馬總統平常出來講話，也再再个強調中華民國共樣啦吼。好，這點，𠊎想係佢个總重要个一個考慮啦吼。第三，𠊎知道一個重點就係講吼，以後推動个兩岸个關係，強調講協商結果啦。吼，就係講，麼个安到協商个結果，實在也就係馬總統个時代吼，佢恁多協商，結合10個協議吼，佢正經个協商个基礎係麼个？還係所謂九二共識。吼，也就係講，佢無講正式个否定九二共識，用這種協商基礎來代替吼。啊，𠊎知道這也係一個折中个講法吼。但係同民進黨過去个講法係無多共樣吼。最後一點吼，民進黨過去最做阿扁總統个時代，常常強調一個就安到臺灣前途決議文。好，臺灣前途決議文，好，該佢裡肚有句話就係講，臺灣係已經係一個獨立个國家，國號安到中華民國。這擺選舉幾年擺吼，𠊎毋識聽過蔡主席講過一擺臺灣前途決議文，這七隻字完全無咧。這代表个文件已經完全都民進黨吼，已經可能以後已經變歷史文件咧。到今晡日暗晡頭，佢還係無講。所以吼，這個民進黨吼，也係一個新个民進黨咧。啊，知道臺灣人迎接新政治吼，也愛準備，會看到一個新个民進黨咧。 因為2016，有新臺灣，來，小琪。 有新臺灣。好，非常感謝四位來賓做恁完整精彩个分享觀點。𠊎等先歇睏下，楊皮哥繼續轉來，宋楚瑜佢也發表講話咧，歇睏下，楊皮哥倒轉來。請問這下電視台恁多，有哪台正經有入到地方來關心中條个無？ 無咧。 無。 村民大會提供大家媒體共用權，分恁多个鄉親、恁多个朋友都有發言个機會。 剛剛跑到我的家裡，要怎麼辦？ 老師要離開你們的時候，跟老師說些什麼？ 祝你一路好走，不，祝。 了咧，小朋友準備好愛去哪位尞尞無啊？2月初9起始，跈等細水阿姊摎喊喊武士，共下去到臺灣打隻鐘頭尞尞哦！ 六六六六，來來來，一二三四，一二三四。好，來來。 準備好了嗎？跈等奧林匹克出發了！好，歡迎鄉親朋友繼續轉到客家電視台2016總統選舉个特別報導。這下時間兼9點了哦，所有个開票結果差毋多也做得講係大體都大定了哦。所以頭下也看到了蔡英文摎陳建仁佢兜所舉行个國際中外个聯合記者會有當多點个聲明哦。還過因為聽了這下開票結果都已經都當明朗咧，大家也看到清清楚楚。這下呢，先摎現場交分到看到係到新竹縣，這擺去為立委單一選區看到係新竹縣烏東勢个陳雲金，佢係出來宣布佢敗選，聽佢敗選，佢个感言係麼个？ 那這個鄭永金努力不夠，這個沒有這個符合選民的期待，很抱歉啊，我要謝謝支持我的鄉親。當然新竹縣蔡英文主席能夠在新竹縣拿到的選票，超過這個國民黨，我想這一點，也是讓我們這個新竹縣的縣民呢，他們有一個共識哦，這個要換人，要換黨啊，應該是非常的明確啊。我也希望啊，未來蔡英文主席他當總統能夠照顧我們新竹縣，也照顧我們客家人。 好，共樣係區域立委候選人，也會看到係臺灣个東半部地區，東半部个花蓮，以前透過都係傳統下藍營个票倉个位所。這擺你看到係民進黨个蕭美琴，佢對決个係國民黨个王廷新。王廷新佢係這下現任个立委，毋過都比數項這下看做開出來个票，民進黨个蕭美琴佢係當選个。也透過鏡頭，摎這下个時間交分現場來聽蕭美琴佢係仰仔講个。我想我們這次的在花蓮縣的選舉結果， 還好還好， 是我們民進黨籍的候選人有史以來在一對一的選戰，我們破了紀錄。那麼這個紀錄是大家一起經年累月共同努力的一個成果，我們非常非常的珍惜。那我相信今天花蓮人民用選票所做的決定，也顯示我們花蓮已經超越藍綠，只有人民最大。 跈等愛過來看著係在高雄个第三選區，係國民黨个鍾絃耀，佢係宣布敗選，來聽佢个講法。 就我個人來說，這一次臨危奉命，但我絕不後悔，而且我會再加緊努力。對於中華民國跟台灣未來的發展，我和我的團隊，還有我很多的朋友，我們責無旁貸。我希望民進黨要珍惜民眾給民進黨的機會。我也希望高雄市政府陳菊團隊要真正認真回應民眾，給他們的機會，他們要善加把握。張顯耀，我會扮演好嚴格監督的角色。 哦，民進黨這擺大贏了國民黨300零萬票哦，這下臺灣接下來愛面對个係第三擺个政黨輪替，有新个規則，係毋係有新个發展？跈等會看著這下呢，到這擺个總統選舉个得票分析。來看著个係，到北部地區來講哦，包含像係臺北市、新北市、桃園，以及到基隆、新竹市，這北部地區，其實看著吼，上一屆到第43任个時節，2012年，包含該當時國民黨个總統候選人馬英九摎吳敦義个得票數，換下來，換算下來係56.4%。還較到今年2016都下跌，普渡當選民係來到下降到33.9%。跈等來看著个係民進黨个蔡英文、蘇嘉全到2012年个時節，單淨拿著40.7%都無過半。毋過到今年來看著係拿著這下个得票率換算下來係50.9%哦。過來看著係該當年用無黨籍來參選个宋楚瑜、林義雄，該當時拿著个票數單淨係2.9%，都吂到3%哦。毋過這擺呢係拿著了15.2%哦，又突破了百過萬票恁樣个成績。跈等過來繼續來看著係臺灣過下南到中半部地區，包含像臺中市、彰化、南投摎雲林，看著共樣國民黨到上一任拿著50.6%，這任呢都拿著了係28.9%，係顯明下降个情況。民進黨方面看著个表現係，到上一任係46.4%，還較到2016這擺這屆係拿著56.8%哦，非常恁高。過來看著係到親民黨个部分，該當時拿著係3%，這下係14.3%。看忒了中半部地區總統選舉个得票分析，過繼續關心个係南部地區，頭過都算係下這个相對係綠營个票倉，看著到該當時2012年，國民黨單淨拿著42.4%，還較這任呢係拿著了25.3%，下降當多。來看著民進黨个部分，到2012年，該當時拿著了有55.3%，當然也係全臺灣得票率係最高个所在。這任呢都拿著了63.9%。過來看著最尾个係到親民黨，該當時拿著呢係到2.4%，這擺拿著係10.8%。過繼續來看著係花東地區，包含花蓮縣摎臺東縣。花蓮縣、臺東縣頭過也講係傳統个藍營票倉哦，毋過大家都講係毋係這个鐵票倉也生鏀了哦，看一下佢个得票率情況。到上一任係國民黨拿著了68.8%，這任拿著了係46.2%，下降當多。民進黨个方面都略略仔有成長咧，看著到上一任係27.7%，這任呢2016年係拿著37.6%。親民黨个部分也係從3.5%提高到16.2%。跈等最尾看著係到外島个部分，澎湖、金門摎連江縣。看著到到2012年係國民黨拿到69.1%，這擺呢係拿到了54.7%。民進黨个部分呢係27.2%，提高到這下个28.5%。親民黨个部分係到2012年个3.8%，哇，也係提高了還蠻多哦，係提高這下到16.8%。好，全島个得票分數大體看起來吼，包含像東半部這本旦係傳統藍營票倉个所在，民進黨个得票數略略有增加，顛倒呢看到係本旦到中部以北這北部地區，本旦到國民黨做得拿到較多票數个所在，也有下降。所以這擺个恁樣个區域个選擇摎分配也值得大家來好好討論。好，看到這係到得票分析情況，影片愛看到現場，係到宋楚瑜佢到競選總部來發表講話，來聽佢仰講。 這些鼓勵，你們的聲音我們都聽到。我首先以感恩的心，謝謝全國的同胞，在這一段時間給我們的許多的協助、鼓勵和支持。今天中華民國，我們在台灣的同胞做了一個非常重要的決定，我們再一次的凸顯出來，台灣人用民主的方式表達他們的聲音。我們首先要向全國的民眾，對這一次的選舉能夠非常理性、平和地進行，沒有暴力，讓我們大家都非常安心的有一次向全世界說，在我們台灣可以進行非常冷靜、理性的選舉，這是我們共同的成就。我們對這樣子的一個成就、成果，我們應該感到非常非常的高興。首先，我應該向蔡英文主席表示祝福，也表示祝賀。希望蔡主席能夠遵守在他競選期間對人民所做的承諾。我要特別祝福他。但是另外一個，我們也了解，今天台灣所面臨的國內外的環境，還需要我們大家共同的一起來創造一個新的我們的局面。我再一次的祝福蔡主席。在這邊，我要特別對於在這一次選舉當中，我們有那麼多廣大的我們的群眾，特別好多好多的志工，放下他們很多自己的工作。我跟欣瑩從北到南，到處去競選的過程當中，感受出來那些志工對我們的期許，對我們的政見的認同，對我們呼籲台灣應該放下藍綠，同時我們應該真正把民生問題放在中間。這就是昨天我跟欣瑩在最後我們競選的晚會上面反覆地向大家說，這一次台灣的選舉還是那個三個意義，那就是台灣人堅持自由民主的制度，我們絕對不會放棄。第二，台灣人希望兩岸永保和平，相互尊重。這個意願，我們也持續不斷地希望兩岸和平。這是我們整個這個地區大家共同的一個價值。第三，我們應該擺下那些政治的議題和特別是意識形態的對立。我們真正所期盼的是把這些政黨惡鬥放兩邊，把民生放中間，這才是我們大家共同追求的一個目標和理想。我跟欣怡兩個人到此刻為止，我們堅信不疑的，還是這三個我們在台灣的生活方式的堅持，那就是民主、和平和民生，這是我們大家應該持續去加強的。我聽到在開票的過程當中，好多的鄉親說，我總部有這麼多的鄉親持續不斷地在關心我們，也期盼我們大家持續地把我們在這一段期間喚起民眾大家對於今天台灣持續希望要走向一個正常的民主的一種呼聲和回應。大家聽得出，我跟欣怡一樣，我喉嚨有點啞。我們盡了全力，我們從來沒有放棄過，因為台灣不能放棄。我們在這個地方，大家生活在一起，真是應該相親相愛。向各位鄉親說，我7歲到台灣，我在台灣住了已經將近60年了。我們都深愛這塊土地，但是我們對這塊土地的未來世世代代都要有共同的責任。共同的責任就是我們希望台灣所有在這個島上面所居住的所有的鄉親，大家都是一家人。我們不僅應該能夠創造一個大家能夠繼續活下去的好的環境，也讓對岸的這些許許多多鄉親羨慕台灣所創造出來的奇蹟。沒有選舉勝負的問題，而真正講起來是人民不能輸，我們的下一代應該好好的有更好的生活，一代比一代強。我跟欣怡在這邊一起啊，不但鞠躬，你看看我們在所有的各黨裡面，我們還是可以攜手在一起，那就是每個政黨可能有他的訴求，但是不是對著幹，而是大家一起攜手同心，為我們共同的未來大家創造。再一次謝謝我們的所有鄉親對我們兩個人的支持，我們兩個在這邊敬禮，謝謝諸位。非常謝謝大家。我最後還補充一句話，我特別跟欣怡一樣，我很遺憾的，民國黨現在還在清整這些票數。我們兩個人本來都期盼我們兩個政黨都能夠通過門檻，到現在為止，我們還在靜候最後選舉的結果。但是對於很多支持我們親民黨的這些鄉親，謝謝你們對親民黨的信任。從頭到尾，親民黨的基本主張就是理性、中道、專業，最重要的，我們是People First Party，我們是把人民的利益放在政黨利益前面的政黨，我們持續應該把這一個價值繼續下去。親民黨加油，我們一起共同加油！民國黨加油，我們一起共同加油！謝謝，謝謝。小英總統，總統好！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 歡迎我們的小英總統！場的朋友。各位現場的朋友，各位電視機前面的好朋友，我們網路上看直播的年輕的朋友，我們全體的台灣人民，大家好，大家晚安。我的競選搭檔陳建仁院士，我們競選總部主任委員陳菊市長、菊姐，還有我們所有的競選總部的同仁，我要跟各位說，辛苦了。我們今天也很高興，我們呂秀蓮前副總統，還有我們幾位前主席，還有我們張俊雄前院長，都一起來參加這個歷史的時刻。我曾經說過，我拼了命也要把各位的淚水轉換成笑容。各位，我們都做到了。如果你的眼睛還有淚水，請大家把它擦乾。我們一起用快快樂樂的心情來迎接台灣新時代的開始，好不好？我的工作同仁告訴我，今天我們的這個現場，從中午開始就有支持者坐在這裡等開票了。大家有歡喜無？有歡喜無？我知道這些年來，你們對蔡英文有一個小小的抱怨，就是大家認為我太過理性，從來不公開表達我的情緒。所以，在這裡我要跟大家說，如果大家真的很高興，那我們就大聲的為台灣歡呼一次，好不好？好不好？我們一起為台灣完成了一件重要的事，這是我此時此刻心裡的感覺。我的心情其實很平靜，因為我知道未來我的責任會很重。感謝大家對蔡英文、對陳建仁的支持，感謝大家對民主進步黨的支持。我再一次代表民主進步黨，向全體的台灣人民致上我最深的謝意，謝謝。感謝所有的台灣人民，我們一起完成了台灣民主史上第三次的政黨輪替。我們點亮了台灣，我們再一次用行動告訴全世界，台灣等於民主，民主等於台灣，對不對？我要謝謝我的兩位競爭的對手，朱主席和宋主席，我們一起為台灣的民主政治寫下了歷史的新頁。我了解他們對這個國家的期待。選舉有輸有贏，但是最終勝利的永遠是台灣的民主。在這裡，我誠摯地邀請他們，這個國家未來的改革路上不能沒有你們。我還要謝謝我的工作同仁，我們的後援會，我們的志工，你們犧牲假日，犧牲陪伴家人的時間，無論晴天雨天，就算生病感冒，都跟我並肩作戰。你們是最強的團隊，能跟各位一起走完這最後一里路，是我這一生最大的榮幸。我還要特別謝謝這次競選總部中年輕的工作同仁們，尤其是黨工。過去這麼多年，我心中一直有一句話想跟大家說：我們這個黨曾經失敗過，但是我一直告訴我自己，總有一天，我要讓大家穿著黨的制服的時候，走到外面的時候，心中是充滿了信心跟責任感。我們做到了，對不對？接下來，我要謝謝每一位在這一次選舉中貢獻小額捐款、用小豬或其他的方法出錢出力的好朋友，因為你們，民進黨再一次確認，我們就是台灣人民的政黨，對不對？投票是一天，選舉是幾個月。不過，改變這個國家，卻是每一天必須要持續去做的工作。今天晚上，我們可以慶祝，各位可以高高興興地慶祝。明天太陽升起的時候，我們就要為這個國家負起改革的責任。大家說好不好？此時此刻的台灣，有很多老人家正在等待一個更健全的長期照顧系統。此時此刻的台灣，台灣的年輕人正在等待一個更公平的住宅環境。我們不能忘記，還有很多中小企業正在等著升級轉型的契機。我們也不能忘記，還有一個快要破產的年金制度正在等待我們去挽救。我們更沒有忘記，維持台海的安全跟兩岸關係的和平穩定，是大家共同的期待，也是兩岸要一起努力的事。維持現狀是我對台灣人民跟國際社會的承諾，我一定說到做到。我也向大家保證，未來我處理兩岸關係會積極溝通，不挑釁，也不會有意外。親愛的台灣人民，民主的勝利是我們共同創造的，改革也要由我們一起來推動。我們將會面對很多挑戰，改革的過程一定會很辛苦，但是無論是怎麼樣的磨難，台灣人從來不曾被擊倒過，對不對？𠊎看著吼，蔡英文發表這段當感動人个談話，𠊎想著一件事情，頭下佢也有講著咧，這算係第三擺政黨輪替，毋過莫毋記得，民進黨雖然講執政過，煞第一擺拿著國會个多數，所以用這隻條件來看，係毋係民進黨算係第一擺个輪替，第一擺个執政，尤其係2月係有新个國會个，毋過到5月20也有新个政府。𠊎毋知恁樣一隻恁長時間，係毋係對𠊎等个憲政來講係一隻當大个挑戰？ 𠊎想2月1號新个國會產生，但係政府還係國民黨政府。吼，一般人講麼个，在講國語來講，普通話來講，都閣揆組閣吼。實際上這句話毋係當正確，總統組閣。啊，麼人做行政院長，實際上等於總統个，吼，執行長或第一部長个事。所以總統還係佢。所以這隻新个國會同這个政府吼，愛仰仔來互動？吼，新个國會通過新个法律，吼，或者係新个規定，吼，這个區域政府係毋係愛執行？吼，還係講，啊，當然照法律佢係愛執行，但係到5月20號，係毋係又愛換一擺，換一個新个這个行政院？吼，𠊎想這種種對這中華民國个憲政體制來講，吼，係從來無發生過个挑戰。啊，講總統換毋係國民黨換過，吼，但係立法院換毋係國民黨掌握，毋識換過，吼，所以也係一個學習个過程。啊，以後會仰仔，𠊎知道，吼，還係需要吼，就到這短暫个時間裡肚吼，應該愛夾个來進行討論啊。 所以毋過有講到，2012年時節，𠊎等為著愛便宜行事，然後總統還有立委大家選，𠊎等也看到，面對恁長時間，恁樣个代價，然後愛冒个風險，係毋係這下來看，係愛檢討，因為這風險忒大了。 現實就堵到了嘛，吼，就已經就恁樣，就現實就存在該搭位。那當然風險係有，吼，但是𠊎審慎樂觀啦，吼，就講，因為小英拿到將近60%个選票个時節，這係非常強大个民意基礎。很多國會肚項呢，佢也係，吼，可能減減个三分之二个，吼，啊，遠遠超過半數，吼。恁樣个時節，其實也就係講國民黨政府啊，吼，面臨了過去民進黨个朝小野大。啊，照理恁樣時節呢，重大个施政愛推出來，吼，還有客觀个因素必須愛做麼个重大个，吼，這個動作个時節，其實政治都會協商嘛。政治就係一隻妥協協商个一隻藝術嘛，吼。所以𠊎想馬英九總統吼，馬總統，盡後背一隻階段呢，賰到幾隻月咧，希望你為臺灣人民，為你自家留下，吼，美好个身影，你下台个時節會好看个，吼。過去呢，犯錯都犯錯个，也已經現實咧，吼，成為現實咧。這下呢，盡後背5隻月就會看講馬英九總統，吼，若个歷史地位不在於講麼个馬習會，係講你對於，吼，這擺歷史上正經个第一次个政黨輪替，吼，你係毋係有恁樣尊重个精神？所以所有个憲法一定有缺點，各國个憲法全部有缺點。憲法个缺點，往往愛有憲政个慣例，吼，去補充。憲政个慣例仰般形呢？一定係有眼光个政治人物願意去恁樣做。所以𠊎想，馬總統假使講，在這520之前，佢對於國家重要政策，你看，你蔡主席、蔡總統，佢已經講，佢將來當選啊，就任以後愛建立朝野个，吼，國是協商个機制。𠊎認為這隻機制哦，馬總統毋掠出來建立个，跈等出來建立，因為你係少數黨，吼，如果少數到恁樣个程度，你完全已經無領導國家个正當性咧，係民意放該搭个。好，所以𠊎認為只有用這種方式去解決，毋係無恁樣做个時節，𠊎相信吼，民意會當大反彈。 毋過這位當生趣一點就講，你作為一隻半總統制个國家吼，兩位公共行政个教授，做可能做來你觀眾進一步來講，選前無幾久，聽到馬總統也提出講，好啊，該係選後直接多數黨來組閣。到底這係一隻假議題，抑係講佢有這誠意愛來創一隻，該下用主任講个憲政个慣例啊，實際上敢做得恁樣運作？ 你啊，照你啊法律係做毋得啦，啊，做毋得做恁樣啦。不過佢係敢放，你愛民進黨自家接啊，啊。不過𠊎想毋會恁樣去啦，佢講个恁樣講啊，啊。因為佢輸到恁慘，你還愛有還較多風度。立法院毋係你管个咧，吼，立法院執行，係通過法律，你行政院一定愛接受。你行政院所有從這下開始到5月20，你所有做个吼，除非原來个事情，愛繼續行做得。新个東西係有法律个東西，做毋得停動。 做毋得停動，做毋得分臺灣對這無停無動3個月。 毋會啊，你原來政策繼續做啊，繼續做。還過你个有新个議題愛提出來，法律通過，愛去法院通過，做得啊。你愛新个議題。還過你這下个所有人事全部凍結，佢除了佢本身內閣外，還有个公務人員个常任个公務人員，做毋得停動个，這下。愛等佢，愛分佢。所以佢个法律就有恁个情況哦，也潛規則，也毋會停動。𠊎想這個政權个交換哦，所以恁多年个經驗，就阿扁佮後面這政權交換都無問題咧。 毋過時間毋係來到恁長啊。 該共樣啊，共樣啊，時間共樣啊，想毋會有大問題啦。 院長。 應該也毋會有大問題啊。但係講這未來這政府因為這擺選舉制度个，這擺選舉方式完全失敗哈，這個恁樣个方式係毋對个事情哈。所以講政府會空轉。這段時間其實講哈，有一隻麼个協商小組，麼个磋商委員會恁樣个吼。實際來行个吼，因為共樣會行到政黨鬥爭這方面來行。啊，你講，雖然講，蔡總統佢講，𠊎係全民个，𠊎係精英个吼，但係講也看較仰來看佢。所以講，這法律方面个話吼，佢會照法律來行。過加講人事凍結有麼个部分吼，政策樣个吼，照樣會用衝突个方式來達到。你講，雖然係假設有法律禁止，當然會禁止；係無法律禁止个話，照樣人事乜共樣會跳脫這兜。好，所以𠊎知道講，佢做拖旁聽个啦。 好，非常感謝嚴總所做个精彩分析。毋過呢，𠊎等這下又愛先歇睏下，這片過繼續轉來，繼續關心這擺个總統選情。放尞咧，小朋友準備好愛去哪位尞尞無啊？2月初9起始，跈等細水阿姊摎係毋係武士，共下去到臺灣打隻鐘頭尞尞哦！ 一二三，拍手！ 六六六六，來來來，一二三四，一二三四。好，來來。 準備好了嗎？跈等奧林匹克出發了！歡迎鄉親朋友繼續收聽𠊎等客家電視台个總統選舉特別報導。𠊎等看到這下臺灣產生个第一位个女性總統哦，臺灣接下來面對个係民主个改革。還過呢，𠊎等也來頭下當多來賓都有講到，其實到這擺个選舉結果看到咧當多，無論係藍綠之間个消長關係，還有佢兜个發展變化。𠊎等當然也會來看到哦，其實到逐任个總統得票率哦，來分析一下。其實呢，𠊎等看到從第10任就係西元个2000年開始，該係臺灣第一擺个政黨輪替，該當時民進黨係拿到了39.3%个票，係略略个贏了國民黨，還有吳東西一部分係拿到了第一擺个政權。到第11任个時節，陳水扁摎呂秀蓮還係繼續連任，該當時佢兜拿到票有成長哦，係從39%提高到50.1%。還過到12任个時節，又堵到了臺灣第二擺个政黨輪替，該當時國民黨係拿到了58.5%个票。還過呢，到第13任个時節，馬英九還有吳敦義繼續連任，拿到了係51.6%个票。該當時呢，第13任个時節也係蔡英文第一擺來做這个總統候選人來參選，毋過該當時民進黨拿到个票係45.6%。到14任，也就係今年2016年，臺灣面臨个第三擺个政黨輪替，這下民進黨係拿到个票數，得票率係56.2%哦。還過國民黨方面，佢下降个速度係非常非常恁大哦，從51.6%係下降到31%。還過從得票數方面來講呢，2016年臺灣第一個女性總統人蔡英文，佢拿著个票係該當時陳水扁超過了有40萬票恁多哦。好，這係看著係逐任總統个得票率。𠊎等過繼續來看著哦，逐任總統个選舉，𠊎等民眾个打票率个表現又係仰般形呢？看著2000年第十任个時節，該當時个打票率看著係82.7%，都超過八成。啊到第11任，略略下降係80.3%，也係到八成邊仔哦。到第14任个時節，係打票率係76.3%，哦，過繼續下降到第13任，係下降到74.4%，啊到第14任个時節，係來到66.3%。 係看著盡尾這張圖，𠊎也好奇請教一下，𠊎等從第十任82.05%，一直降80、76、74、66。𠊎毋知，院長這摎國際其他國家个投票率个變化，𠊎等係合乎个無？啊，做麼个想去投票个人正越來越少？ 恁仔講个話，就講，應該來講吼，也毋係麼个壞个事情吼。這表示講無投票吼，也係一種表態。吼，也對整體一個政治人物來講，个政黨來講吼，也講政治體制來講个話，也係一種訊號。所以講，一個較民主个國家吼，佢投票率也毋會高。最不民主个國家，北韓佢个100%啊，吼。所以講，佢無投票，乜係一種民主政治表現，毋係講無投票就毋係積極公民，毋係講好个公民吼。所以講，看著𠊎等臺灣社會吼，越來越成熟吼。即使佢投票率緊來緊降低吼，毋係講𠊎等表示講𠊎等國家國民吼，對政治無關心吼，係表示講𠊎等開始有各種想法，吼，也有無投票，乜代表一種，可能有一種正面的意義都个代表。 𠊎請教一件事情吼，這擺𠊎等除了一開始摎大家用當多時間來討論个客家庄，𠊎等客家人个關鍵影響力。另一點，佢个先生也有講到係後生人，包含講手頭足，第一擺打票个人。𠊎等這幾年，尤其過去這一兩年，對開花學運以後啊，𠊎等看到後生人當出現个對網路啊、Line、Facebook來表達自家對政治个看法。當然，這係一種對政治个參與，𠊎等係肯定這樣个做法。毋過另一方面，也聽到有兜質疑講，係毋係變做輿論治國，也係講社論民意治國、網路言論治國。仰般對恁樣个平衡點當中來尋到臺灣南北民主改革應當愛仰般納入後生人這兜，較會較安全，也會較有前瞻性，還有路好行。 應該看，這係自然而然會發生个，吼。過去𠊎等臺灣个社會，也講一般其他國家个共樣啊，越早个時期，大家越認為講，資深个有年紀个，吼，有經驗，吼，𠊎个判斷較正確。那麼𠊎掌握著權力，𠊎都毋會分其他人來參與，吼。但是從全世界民主化過程來講，參與个範圍會越來越闊，吼。𠊎等比較講，𠊎等臺灣過去吼，當然參與个情況，𠊎等法律上來講無變化，但是實質个公民參與來講，過去啊，後生人知著講，這國家大事哦，無關𠊎个事，哦，啊，這婦人家啊，認為講啊，無關佢个事。這下網路恁發達以後啊，儕儕有LINE，吼，鄉下𠊎看，這毋係後生人正有哦，吼，六七十歲老人家都用LINE了，吼。就講當初啊，吼，完全愛靠分政府也講少數資本家壟斷个媒體來得到資訊个這兜人，佢開始呢，佢做得直接將𠊎个意見講分人聽，𠊎也做得直接聽著別人个意見，𠊎毋使透過，吼，媒體壟斷以後，到底係毋係真个恁多人講恁樣？頭擺媒體講流行麼个就流行麼个啊。這下𠊎看著你講流行个，𠊎隔壁鄰舍𠊎LINE都無看著，仰會有流行咯？哦，所以𠊎認為講，當然網路也有可能短期內還無恁成熟个時節吼，這個社群媒體吼，這個社群軟體啊，使得大家可能講，一時之間啊吼，有兜仔恁跈風樣个吼。但是𠊎認為，一回生二回熟，將來漸漸仔這種个言論吼，麼人都這個言論市場上自然而然得到大家个支持，吼，這係自然形成个，毋係講有一隻做麼个官，得到麼个學位，啊，做到麼个教授，吼，這下民意恁樣，開放討論个情況之下，𠊎認為講這個精英政治吼，變平民政治，這個好个方向。 來，鍾教授補充。 𠊎也知道，頭下長征兄講个非常正確啊，這下逐儕人就會自家就會一個媒體啊。吼，以前講，該出名，該寫文章，在報紙登刊，啊，出版書，恁呢大家正知麼人。這下麼人會寫啊，比如講你寫寫啊，就出名。像這擺吼，頭下講到講，幾年前吼，不斷个有人講九二共識當重要，吼，當多个企業家出來講啊，無九二共識，臺灣會仰仔，會仰仔哦。這擺選前啊，就發現這兜企業家較無出來講。然後有一儕人做一個表吼，就講4年前講支持九二共識个11家企業吼，股票个價錢全部就跌當多，就比這大盤跌當多。第一名个大家知道，吼，一個做HTC，跌忒85%啦。吼，也當然不能講佢講九二共識就一定造成佢股， 無一定有因果關係啦， 下跌，但係這張圖簡單明了， 有統計意義啦， 係，愛轉， 有關聯性嘛。 愛發，很簡單嘛，那毋係買報紙，那麼係馬上幾十萬人、幾百萬人就全部看到。係，𠊎想這種事情慢慢个以後慢慢，吼，政治啊，講聽講過个話吼，馬上有人同記錄。吼，講過个話，馬上有人有影片吼，麼个人、麼个人、麼个人講過麼个吼，一下馬上走毋忒，吼，也無辦法改。 Google一下就出來。 係，Google一下就出來，所以政治人物 行過係有痕跡啊，吼。 愛還較，愛比以前來講，愛更誠實，愛較老實啦。 來，𠊎也請教一下， 𠊎就無共樣意見。水做得再選，水乜做得反選。所以你雖然講網路个意見，佢當多流行，做官方做毋得壓制啦。不過呢，利用這網路來修理人乜盡厲害，像我做人肉搜索个樣个東西。所以哪一隻政黨，哪一隻人做得，對這個網路个意見呢，愛參詳，愛看。但是呢，這毋係唯一个意見。對個大部分無網路个人來講，你做毋得聽網路个話，否則呢，你大家總愛大家灌落去，你做得聽个話，跟人有麼个理想，政黨个理想。所以民進黨个執政對這網路對佢个支持係大。對，但係你執政以後，你態度愛無共樣。愛仰般去分析這個網路个消息，係較著毋著？所以正式个報紙對這網路个，按照公民記者个地方有保留个地步，因為你个消息你毋使選擇，你毋使負責，你只敢放落去啊。所以這，雖然講係當成功个一隻選舉个策略啦吼，不過大家个政府也好，民眾也好，對這網路个使用呢，有一隻認識，毋好講亂用个。 𠊎還請教四個來賓一隻問題吼，你頭下看到該恁多年第10任到這下第14任總統得票个吼，盡高个還係馬總統該時節，就第一擺選个時節，佢係58.5%。大家莫毋記得，今該時節拿765萬票，較高。這下這擺小英係𠊎看到688萬票，吼，其他一個，你看到个結果係人民个失望越大。765萬个總統變做9%有人支持个總統。這下大家對小英總統也係恁，你恁期待佢，你係毋係仰般分恁樣个失望，毋會發生對未來4年，甚至未來8年小英總統个身上？ 𠊎看法係恁樣啦吼，這擺政治民主个成功吼，就講現在選舉也完了吼，大家也聽个開始也各行各業也開始生活嘛吼。經濟、社會、文化這三個方面吼，恁樣个啊，真實个落實這民主，叫做深化民主、鞏固民主吼，延續民主。好，毋免講做政治民主定，生活各方面个民主，好，尤其講經濟个正義，好，社會个多元，好，文化个尊重、包容，也做下擺也行較好个美好个公民社會，較加共下來努力个地方。這方面个話，就感覺到講，雖然講上擺這馬總統得到恁多个票，但係佢無善用這種名氣來好好來思考講，對這社會來講，下擺愛仰般行，佢這經濟方面愛仰公平，社會文化方面愛仰般來較加團結起來。這方面佢無恁樣思考落去吼，佢全部做政黨政治方面个操作，所以講佢無對歷史做出重大貢獻。這擺就希望講吼，這小英總統吼，記起過去這馬總統也好，這過去陳總統个這種得失吼，好好來做吼。𠊎相信民眾也對公民參與个力量吼，共樣繼續來監督佢也好，支持佢也好，來共下來做這種對話，選舉過忒了，但係講公民身份个對話開始來較加共下來參與。 那你各位仰般看吼？這下到佢就任還一站時間，你兜認為這站時間蔡英文應當愛做著麼个？佢上任以後，提前愛做个又係麼个？ 今年暑假个時候，𠊎有一個機會參加一個座談吼，然後蔡英文主席該時候有參加，𠊎第一個發言，𠊎就講，𠊎做最重要个事情，大家對你最期待个事情就會轉型正義啦。哦，因為臺灣這下講到這分配个問題、社會个問題、經濟个問題吼，你講還愛發展經濟，啊，不管國民黨、民進黨，𠊎想無人有意見啦。吼，你講愛發展交通，𠊎想也無人有意見啦。但係正經會影響臺灣今晡日社會个現況个事情吼，𠊎知道係分配問題。該分配問題吼，一明顯吼，係過去轉型正義个問題做到毋罅。有兜人吼，實在坦白講，享受到社會較多个資源。吼，這兜資源吼，同這過去个體制个影響係有關聯。啊，當然，假使講國家有錢，吼，國家富裕，吼，該有兜人多拿一點咧，較無要緊。但問題係經濟有問題。所以像這，譬如講這種軍宅个問題吼，這就係轉型正義个問題。也毋係講麼个人講佢一貪心啦，吼，還係講麼个人恁樣个吼，看到一件事情法律無問題啊，吼，但係大家做麼恁反感，實在就會因為轉型正義問題，所以大家有人講，仰會有人拿到恁多，吼，所以𠊎想這個問題吼，第一愛處理，而且這個東西毋處理吼，該下佢記者會，吼，同个大家講話講，你麼个年金改革等等吼，你這轉型正義毋處理，年金改革做毋到个啦，吼，你這再多个好个意見吼，做毋到，年金改革毋做吼，政府無錢。你將來麼个長期照護啦，吼，發展教育啦，產業升級吼，這種就會講假个啦，無資源、無錢、無預算，你係做毋到。啊，知道這點可能係佢最優先吼，愛去面對个問題。當然也當難，啊，也當難，但係不能講難就無去面對，無法吼，做半天無結果吼，最後結果幾年後，係會仰仔，也難講啊。 來，注意。因為， 因為講，所有个民主選舉吼，當然大家充滿了激情，吼，當選个時節非常歡喜，落選个時節，啊，大家會跌目汁。這當然就民主个過程吼。當選以後呢，啊，恁樣也毋係第一擺啦吼，大家經歷過不同政治立場，人都經歷過講自家支持个人落選、當選，全部經歷過咧。所以𠊎想，你講較平等，就講，毋係講從此王子摎公主過等快樂幸福个日咧吼，啊，絕對毋係恁樣。你啊，辛苦个事情正會開始。就像講，頭先國成哥講，轉型正義，這正義落去當多人啊，對佢來講佢受傷哦。吼，愛付出代價呢。吼，社會毋係講無衝突就好呢，有時候衝突啦吼，正會改革，正會進步。但是呢，有衝突有改革，就有人痛，你愛仰般處理？吼，你啊，講實在，你也無麼个答案。一步一步行，但是講，國家理想个方向愛提出來。過去个制度，吼，用職業來分，這都違反憲法當中个平等个基本个原則，吼。啊，你將來，所以講，啊，小英主席也有講到，吼，年金个問題將來處理，吼。所以𠊎想基本上恁樣啦。𠊎認為講，過去臺灣民主化過來个政治，吼，第一步係反威權。吼，反威權成功以後，基本上民主化以後呢，這下呢主題就變嘛，變成國家定位。吼，國家定位係非常意識形態个。吼，但是呢，行到今晡日來講，國民黨選舉又愛講愛玩臺灣嘛，民進黨講維持現狀嘛，吼，大家就確定講臺灣係主權个獨立，名安到中華民國，吼。雖然頭下國成講，這個啊，臺灣前途建議文無啦講，啊，無再講拿來講，但是基本上就係恁樣个格局之下，啊，大體上來講，其實兩方面也得到共識。不然个話，做主席這件事情，三儕有三種講法啦。該三儕有共樣講法，可見呢，𠊎認為講國家定位个東西，大家爭恁多年來吼，差毋多有隻結論呢，吼。所以佢漸漸仔往一隻麼个方向咯，吼，往一隻分配个，吼，社會正義个方向。所以𠊎認為將來小英這任總統也將來8年當中，盡重要个問題就係分配。但是分配个東西恁樣，餅無做大愛仰般啦，吼。所以呢，產業你升級毋上去，稅收無增加吼，你所堵著所有个問題當難解決啊。均貧咩，𠊎拿較多𠊎就少兜仔嘛，吼。所以加上餅愛做大个時節，反正𠊎也可能吼，無損失恁多，啊，佢這片弱个人加當多，恁樣吼，做做解決問題。所以𠊎想，係𠊎來看，臺灣个產業仰般形拉起來，吼，正有好好平順來處理社會正義、轉型正義个問題，吼，正會有恁樣个基礎啦。 來，陳教授，你有麼个建議？ 𠊎建議第一隻事情吼，就係政黨个問題。透過民進黨較細，國民黨較大，這個立法院這兜，這下你還變較大咧，較細。當時你較細都無輸人，這下你較大你愛欺負人，做毋得，吼。也做坦白也對這個細黨个吼，較弱黨个，這同一個讓步吼，協調協商，這安排一定愛注意。第二點个政策，馬英九个政策你去看，90%執行哦，佢提个政見執行哦，可是結果民眾對佢很反感。做麼个呢？因為這個政策有兜毋著，佢硬硬愛執行，所以𠊎建議小英呢，這佢下擺个一個政策呢，佢底下提出來，頭下有講幾下項，幾下項愛執行个。比如講，你執行到有民意有意見，你各方面有反應，你愛順從，愛調解，愛協調。所以希望你个政策毋好講硬到底一定愛拚落去。你就因為你毋係毋轉彎，你就像馬英九恁樣，15年國教、募兵制度全部擋到，你還愛拚下去，愛思考這個問題哈。當然，你做个種種，你提个一個政策，你愛執行，你愛著个。不過你个民眾有恁大強烈个意見，你應當愛用。這兩種係做好，做麼个政策呢，都OK啊，無問題。 那嚴總，想補充。 𠊎係感覺講吼，這5月20號以後吼，𠊎毋好講期待講5月以後就講佢國會得到以後吼，佢就做得做麼个事情吼。還到5月20號以後吼，𠊎感覺佢應該來做百日維新。所以這之前都也開始這段時間吼，當好來規劃吼，重點愛做出來。𠊎意思講，毋係講麼个事情都愛做，最主要講，你讓老百姓對這5月20號以前吼，較早有樣个共識。講你百日吼，520開始百日之間吼，哪幾隻重點做？比如講，𠊎感覺𠊎也同意兩位教授講，三位教授講个吼，這分配正義个問題吼，第一個青年个正義、世代正義，第二隻土地分配住宅正義个問題，第三個中小企業个這種吼，和服務業恁呢推廣法吼。啊，實際上樣來做个話，𠊎有感覺一個做法係講，開始來建立一個制度吼，這制度係按怎樣呢？政府同民間社會个平行委員會，重大部會、重大政策，愛有常設平行委員會吼，這平行委員會用公民來參與，重大政策个規劃同執行，愛有透過正確个這平行委員會對話，好，比如講，行政程序法，好，還有資訊公開法，這兜法律全部以後，但你講做麼會腰斬忒，做麼無法執行，當多阻撓，好，用這正常个這制度建立起來以後，用國家做个願意來吼，透過這公民參與，好，都係這網路上來，也講這實際來參與个人，毋愛按怎報名，這等於按怎國家按怎集體智慧。好，但係政府來做毋啦，一定愛民間社會邀請入來。 這點𠊎本來想到𠊎知，教授你係第三部門个專家，the third sector。臺灣个政治个運作，敢有這下已經有恁樣个條件，有恁樣个環境，分第三部門做得來參加？ 假使講係無恁條件，這擺各政黨毋會講邀請第三部門个人來做不分區个恁呢，用立委个形象牌。就講民間社會對這兜志工，對這長期來對公民社會，對這非營利个組織，哈，對用奉獻用心个人，較會當肯定个。所以講這方面來講个話，民間社會毋係無恁條件。過到政府底背也好，到企業底背也好，也遇到志工精神个人，全部愛邀請起來吼。所以講，𠊎講，較較協商來對話，毋係講同政黨對話，政黨就一個反面層面聽，因為經濟民主、社會民主、文化民主，應該同社會各種層面个人，尤其个最底層、最底層个人，對中小企个基層个人，該種連佢愛仰參與政治體制，佢都無能力个人，愛仰來聆聽佢个想法，尊重佢个人權。 𠊎好奇講，對佢兜來講，除了打票這動作以外，佢兜仰般來參加政治？ 一開始就愛來，開始來商議。假使有恁呢機會，比如講，𠊎等客家電視台乜有公民村民大會，村民大會假使講有變到有決策權落去，對特定的議題， 啊，彼个麼儕討論个決策權？ 比如講田華湖水庫，所以愛全部愛有法制化。田華湖水庫愛推行，一定做毋得無社區个利害關係人个同意，做得用麼个科學、技術、專業、官僚做決定忒。也一定愛有社區對話，公民社會評審委員會對話。 其實這個就是行政程序法哈，行政程序法裡背有樣規定，重大政策愛邀請利害相關人士來對談。你看民意各方个該個非營利个代表，第三部門个人，也係會邀請到來表示个意見，因為佢兜个代表係一個團體，所以佢毋會亂來，佢一定對這個團體有佢意見，不管你贊成毋贊成，那回事，佢愛有隻表現，表達佢意見个機會。但意見呢，做得公布到社會，大家就參詳。那你政府做對這個意見就參詳，你這樣毋會講人政策走歪頭去啊。 大家看了一下咧， 也毋單單參詳，也係決策。無恁呢決策過程，至少就做毋得推行。你預算也做毋得撥付。 𠊎想2004年个時候吼，該時候因為大家知道選舉有啲爭議嘛吼，所以該時候个政府推動个就安到審議式民主个公民會議，吼，就會所有个人吼，吼，公民來參與，吼，追求共識，毋係像多數少數恁呢表決吼。慢慢个，𠊎知道這新个政府吼，未來應該對臺灣愛兩樣个東西吼，開始愛來推行。 來，請問吼，𠊎等請四個來賓，𠊎等時間當有限，一儕1分鐘，針對這場新臺灣个選舉，𠊎等有新个政治，𠊎等這下仰般看待？你認為這場選舉有麼个結果分知道特別意外，也講有麼个重點呢？麻煩𠊎等為陳教授開始嘛，一儕1分鐘个時間來做建議。 恭喜這個民進黨也會贏到大選吼。但臺灣，全臺灣民眾對這民進黨个期望，希望佢無麼忘記吼。那蔡總新个蔡總統呢，對這民眾个寄託，愛對這政策呢，愛重新去思考。選舉係一時个，政策乜係因為選舉而提出來啊。不過選完之後愛重新檢討，還過別黨个意見，全部都適合為著全臺灣个民眾，民進黨提出最好个意見，總統來把執行，𠊎想恁樣對這選舉正有意義。 來，主委。 非常希望就頭下講過，希望國家定位个問題不再繼續黨派化。另外呢，臺灣過去這恁多年來，經濟政策希望等新自由主義个經濟發展去搞這個自由貿易區，忘記忒自家本愛升級啊！希望講將來个這8年呢，經濟升級為主。 來，院長。 希望講這兜選舉過程裡背吼，恁多政黨、恁多候選人提出个這種有理想性个做法吼，做得拿出來討論，國是會也好吼，最後愛落實起來。啊，落實起來个話，𠊎希望講，也毋單係講自家到政治層面來講，最後講落實到該文官體制裡背，讓人家文官吼正經來去政治化，好，真正做到行政中立，讓正經讓人家文官體制吼，對下擺來帶動國家發展吼，毋單講政治人物來帶動，文官也讓佢有恁个機會來影響。 你講做到像日本樣。 係，像恁个日本，像先進國家樣个吼，政治鬥樣子厲害吼，但係講，你做事个人吼，佢這樣將國家推動得當好。 來，楊教授。 𠊎想吼，希望這新个政府吼，有三點。第一，就係過去8年哦，麼个事情做會，但係做到毋罅个，好，麼个事情做會，但係毋著个，好，麼个事情。 幾隻例仔，比方講， 譬如講麼个東西做會，譬如講，年金个改革，有做一滴咧，但係做到毋罅。有兜事情愛做，但係無做，譬如講產業个升級，好，教育个提升。有兜事情做會，但係做到毋著个，啊，像大家自家判斷吼，這三個原則來檢討吼。然後呢，希望吼，臺灣个政治吼，從此以後吼，不再有人吼，用恁个外力啦，來希望來影響，來鬥爭這國內个政體，希望從2016年就開始恁个這種改革。 講到這點，𠊎想之前逐擺選舉講，哦，麼个省籍个問題，你麼个省，麼个臺灣人、本土人，係毋係這場選舉，你看到這毋係做得分人操作个議題咧，像你還無聽到个。 係啊。 這個認同个問題哈，漸漸在臺灣來講啊，因為冤家恁多年，漸漸會有一隻結果个啦哈，大方向。當然，繼續多多少少還係會，哈，有囉哩囉嗦个問題。大方向還係𠊎个看法就講，佢漸漸變做一種國家个公共財，哈，人民也不接受毋正當將佢變得正當化來互相鬥爭。 頭下，你一開始講，這擺係小英講愛來支持客家人，佢這擺係總統欸，客家人希望小英做為你做點麼个？ 𠊎想語言个復興非常重要啦，吼，這點小英也非常个重視嘛，吼。那𠊎就講，你尤其講桃竹苗來講山區嘛，山區个時節經濟仰般重新發展起來，吼，佢也提出一隻浪漫台三線，吼，就講毋係用開發式个，吼，係用保護式个方式，吼，啊，尋到一種結合產業、農業，吼，休閒，吼，過呢文藝復興，𠊎認為這係非常重要。 院長愛補充。 啊，除了長庚前面講个吼，讓客家人吼較有信心，吼，客家人个信心吼，做得毋係講𠊎自家自大就做得，吼，而係講越係開放，吼，越係讓世界各國，吼，來同𠊎客家人吼做朋友，吼，這方面𠊎最希望。 OK，來，謝謝。 好，非常感謝四位來賓恁讚个分析觀點哦，也感謝鄉親朋友在4點鐘收聽客家電視台个選舉報導。新个總統當選人產生了哦，希望繼續帶領臺灣繼續新中進步。非常感謝大家个收聽收看，𠊎等再會。 哦，講什麼時間？告訴從時間。 台灣加油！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 台灣，台灣，台灣！加油，加油，加油！ 各位好朋友，這每一張紙片都是小英跟